بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين سيدنا محمد وعلى آله وصحبه أجمعين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما وارزقني فهما. ހަނދުމަ މި ސިލްސިލާގެ މުޅިން އާ ޕްރޮގްރާމަކާއެކު ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު މޫސާ އަންވަރު ޙަސަން. އަދި އަޅުގަނޑުމެންގެ މިއަދުގެ މައުޟޫޢަށް ބަލާލާއިރު މިއަދުގެ މައުޟޫޢަކީ ވަރަށް މުހިއްމު، އަދި އަޅުގަނޑުމެން އެ މައުޟޫޢާ މެދު އަބަދުވެސް ވާހަކަދައްކަން ޖެހޭ މައުޟޫޢެއް. އަދި އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ޙަޔާތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވާފައިވާ ނުވަތަ ދެއްވާ އެންމެ އަގުބޮޑު ނިޢުމަތާ ބެހޭގޮތުން އަޅުގަނޑުމެންގެ މިއަދުގެ މައުޟޫޢުގަ މިއޮތީ. އެ ނިޢުމަތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އިރާދަކުރައްވާ މީހަކަށް ދެއްވާ، އަދި އެކަލާނގެ އިރާދަކުރައްވާ މީހަކު އެ ނިޢުމަތުން މަޙްރޫމް ކުރައްވާ ނިޢުމަތެއް. އަދި ހަމައެއާއެކު ކީރިތި ޤުރުއާނުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ނިޢުމަތަކީ ފިތުނައެއް ކަމުގައިވެސް ބަޔާން ކުރައްވާފަ އެބައި، އެ ފިތުނައަކަށް ވެގެންދާ ޙާލަތަކީ ކޮބައިކަންވެސް ބަޔާން ކުރައްވާފަ އެބައި. މިއަދުގެ ޕްރޮގްރާމުގަ އަޅުގަނޑާއެއްކޮށް ބައިވެރިވެވަޑައިގަންނަވާ ދެ ޢިލްމުވެރިން ކަމުގައިވާ ފަޟީލަތުއް ޝޭޚް ނިމާލް މުޙައްމަދާ ފަޟީލަތުއް ޝޭޚް ޢިއްޒުއްދީން ޢަދްނާނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ. ދެބޭފުޅުންގެ ވަގުތުކޮޅު އަޅުގަނޑުމެންނަށްޓަކާ ހުސްކޮށްދެއްވީތީވެ. އާދެ، ކުރިން އަޅުގަނޑު އިޝާރާތް ކުރި ގޮތަށް މި އަޅުގަނޑު މިއަދުގެ މައުޟޫޢަކަށް ހަމަޖެހިފަ މިއޮތީ އިސްލާމް ދީނުގަ ކުޑަކުދިންނަށް ލިބިދީފައިވާ ޙައްޤުތަކާ ރައްކާތެރިކަމާ ބެހޭގޮތުން. އަދި ކުރިން އަޅުގަނޑު އިޝާރާތް ކުރި ގޮތަށް މި އިސްލާމް ދީނުގަ ކުއްޖާ ދުނިޔެއަށް އުފަންވުމުގެ މާ ކުރީގަ އޭނަ މަންމަގެ ބަނޑުގަ ގަރުބަގަތުމުގެ ކުރީގަވެސް އެ ކުދިންގެ ޙައްޤުތަކެއް ވާކަން ބަޔާންކޮށްދެއްވާފަ އެބައި، އެ ޙައްޤުތަކަށް ރައްކާތެރިވާން ޖެހޭނެކަން ބަޔާންކޮށްދެއްވާފަ ހުރި. އެގޮތުން ހެޔޮލަފާ ޞާލިޙު ފިރިޔަކު މި އިޚްތިޔާރު ކުރުމާ، ހެޔޮލަފާ ޞާލިޙު އަނބަކު އިޚްތިޔާރު ކުރުމާ، އަދި އޭގެ އިތުރުން އެ ކުއްޖާ މަންމަގެ ބަނޑުގަ ގަރުބަގަންނަ ހިސާބުން ފެށިގެން އެ ކުއްޖާގެ އެ ކަންތައްތަކަށް އަޅާލާ ބަލަހައްޓާ، އަދި އެ ކުއްޖާޔަށް ބޭނުންވާ ކާބޯތަކެއްޗާ، އަދި އެ މި ރަނގަޅު ވެއްޓެއް ގާއިމުކޮށްދިނުމަށް މި ބަފައިންނަށް އިސްލާމް ދީނުގަ ވަނީ އިރުޝާދު ދީފަ. އަދި އެ މަރުޙަލާގަ އެ މަންމަގެ ޢަމަލުތަކަކީވެސް އެ ކުއްޖާ ބައްޓަންވުމުގެ ވަރަށް ބޮޑު ސަބަބެއްކަމުގަ ބަޔާން ކުރައްވާފަވޭ. އޭގެ ތެރޭގަ އެ މަންމަގެ މި އެ ކާބޯތަކެއްޗާ، ވާހަކަ ދައްކާ ބަހުރުވަޔާ، އެ މަންމަގެ ހިތަށް ކުރާ އަސަރުތަކާ، މި ހުރިހާ ކަންތައްތަކެއް ހަގީގަތަށް ބަލާއިރު ކުއްޖާ ދުނިޔެ އުފަންވުމުގެ ތެރެއިން އެ ކުއްޖާގެ އެކަމުގެ އަސަރުތައް ކުރާނެ ކަންތައްތަކެއް. އެގޮތުން މިއަދުގެ ފުރަތަމަ ސުވާލު އަޅުގަނޑު މި ޝޭޚް ނިމާލަށް ދަންނަވާލާނަން. ފުރަތަމަ ސުވާލަކީ ކުޑަކުދިންނަށް ލިބިފައިވާ ޙައްޤުތަކަކީ ކޮބައިތޯ؟ ނުވަތަ ފުރަތަމަ ވިދާޅުވާ ކުޑަކުދިންނަކީ ކޮބައިކަމާ އަދި އެކުދިންނަށް ލިބިފައިވާ ޙައްޤުތަކަކީ ކޮބައިކަން؟ بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وأصحابه ومن والاه. އާދެ، ކުޑަކުދިން މި ލަފްޒު ހަގީގަތުގަ އިސްލާމީ ޝަރީޢަތުގަ އަޅުގަނޑުމެން މި ޝަރީޢަތާ ބެހޭގޮތުން ވާހަކަ ދައްކާ ހިނދުގަ މި ޢަރަބި ބަހުގަ ކުޑަކުދިންނަށް ބޭނުންކުރެވިފައި ލަފްޒަކީ ޠިފްލް ނުވަތަ ޠިފްލާ. ޠިފްލު ނުވަތަ ޠިފްލާ މި ބޭނުން ކުރެވެނީ އަސްލު ކޮންމެ މި މަޚްލޫޤެއްގެ ވެސް އެ މަޚްލޫޤެއްގެ ކުޑަ ނުވަތަ ކުދި އެއްޗެއްސަށް އަސްލު އަލަށް އުފަންވާ މި މަޚްލޫޤަށް، އެ މަޚްލޫޤުގެ ފަރާތުން އަލަށް ދުނިޔެއަށް އުފަންވާ މި މަޚްލޫޤަށް މިސާލަކަށް ޖަނަވާރުތަކެއް ކަމުގަ ވާނަމަ، އޭގެން ބަކަރިއެއް ގެރިއެއް ކަމުގަ ވާނަމަ، އޭގެ ކުޑަ އެއްޗެއް މި ކިޔަނީ ޠިފްލު. އިނގޭތޯ؟ އަދި އިންސާނުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ކަރާމާތްތެރި އެންމެ މި މާތް މަޚްލޫޤު ގޮތުގަ ލައްވާފައިވާ މި އިންސާނާގެ ފަރާތުން އޭނައަށް ލިބޭ މި ކުޑަކުދިންނަށް ވެސް ހަމަ ޠިފްލު މި ކިޔަނީ. އިނގޭތޯ؟ އެހެންވީމަ ކުޑަކުދިންނަކީ އަސްލު އެބަޔަކަށް މި ދެންމެ ޝޭޚް އަންވަރު ފާހަގަކުރެއްވި ފަދައިން މި ޒީނަތެއް ގޮތުގަ، މުދަލެއްގެ، ޒީނަތެއް ގޮތުގަ އަދި ފިތުނައެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާ އަދި މި މައިންބަފައިންގެ ހިތުގަ އެބައިމީހުން އެކުދިންނަށްޓަކާ ނުހަނު ބޮޑު ލޯތްބެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚަލްޤު ކުރައްވާފައިވާ ބައެއް ކުޑަކުދިންނަކީ. އެހެންވީމަ މި ކުޑަކުދީންނަކީ ހަގީގަތުގަ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދުނިޔޭގެ ކަންތައްތައް މި ބައްޓަން ކުރައްވާ ޚަލްޤު މި ތަރުތީބު ކުރައްވާފައިވާ ހިނދުގަ ހަގީގަތުގަ ފިޠުރަތުގެ މި ސަލާމަތްކަމާ މި ސާފު ސަލާމަތް ބުއްދިއެއްގަ ހުންނަ ކޮންމެ މީހަކު އެބަޔަކަށް އެބައެއްގެ ހިތުގަ އެކުދިންނަށްޓަކާ ލޯބި އުފެދިފައިވާ ބައެއް އަސްލު. އެއީ ކޮންމެ މި އަނެއް ތަނެއްގެ، ކޮންމެ ރަށެއްގެ، ކޮންމެ ވައްތަރެއްގެ، ކޮންމެ ކުލައެއްގެ ކުދިންތަކެއް ކަމުގަ ވީނަމަވެސް ކުޑަކުދިންނަކީ އެބައެއް ފެނުމުން އަސްލު މި ބޮޑެތި މީހުންގެ ހިތުގަ ނުވަތަ މި އުމުރުން ދުވަސްވީ މި ބާލިޣުވެފައިވާ މީހުންގެ ހިތުގަ އެކުދިންނަށްޓަކާ މި ލޯތްބާ ކުލުނު އުފެދޭ ބައެއް އެ ކުޑަކުދިންނަކީ. އިނގޭތަ؟ އެހެންވީމަ، އެ ކުދިންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އެ ކުދިންނަކީ އެއީ ހަގީގަތުގަ މިދެންނެވި ފަދައިން މީހުންގެ ހިތުގަ، ބޮޑެތި މީހުންގެ ހިތުގަ އެމީހުންނަށްޓަކާ ލޯބި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚަލްޤު ކުރައްވާ ހިނދުގަ، އަދި މައިންބަފައިންގެ ހިތުގަ ޚާއްޞަކޮށް އެކުދިންނަށްޓަކާ ވަރަށް ޚާއްޞަ ލޯތްބެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚަލްޤު ކުރައްވާފައިވާ ހިނދުގަ، އެކުދިންނަކީ އެކުދިންގެ ޒާތުގަ ވަރަށް ގިނަ ކަންކަން އަމިއްލައަށް ނުކުރެވޭ ބައެއް ކަމުގަ ވާތީ، އެކުދިންނަށްޓަކާ ވަރަށް ބައިވަރު ޙައްޤުތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަ ވަނީ. ފަށަމުން ވެސް މި ވިދާޅުވި ފަދައިން އިނގޭތޯ، މި އިސްލާމް ދީނުގެ، އިސްލާމީ ޝަރީޢަތުގަ ކުޑަކުދީންނޭ ބުނާ ހިނދުގަ ކުޑަކުދީން ތަޞައްވުރުވުމުގެ ކުރިން ވެސް އެކުދިންނަށް ޙައްޤުތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފަ އެބަވޭ. އިނގޭތޯ؟ ﷲ ޝަރީޢަތުގަ ކަށަވަރުކޮށްދެއްވާފައިވޭ. މިހާރު މީގެ އަސްލު އަޅުގަނޑުމެން ވިސްނާލާ ކަމުގަ ވާނަމަ އިސްލާމް ދީނުގެ ފުރިހަމަކަން މީގެ އަޅުގަނޑުމެން ދޭހަވެގެން މިދަނީ. މިސާލަކަށް މީހަކު ބޭނުންވަނީ އޭނަޔަށް މި ޞާލިޙު ދަރިއެއް. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ އެހިސާބުން އޭނަ ތަޚްޠީޠު ނުވަތަ ޕްލޭން އެބަ ކުރޭ ކަންތައްތަކެއް. އެންމެ ފުރަތަމަ ކުރާ ޕްލޭނަކީ އޭނަގެ މި ދަރިފުޅުގެ މަންމަޔަކަށް ނުވަތަ އޭނަގެ ދަރިފުޅުގެ ބައްޕަޔަކަށް ވާނީ ކާކުތޯ؟ އިނގޭތޯ؟ ކޮންކަހަލަ ޒާތެއްގެ ކޮންކަހަލަ މީހެއްތޯ ތިމަންނަގެ ދަރިފުޅަށް ރައްކާތެރިކަން ދޭނެ ގޭތެރެއިން ވެސް. އަދި ދަރިފުޅުގެ މި އަނެއް ޞިއްޙަތާ ހުރިހާ ކަމަކަށް، ތަރުބިޔަތާ މި ހުރިހާ ކަމަކަށް މި އެންމެ އެކަށީގެންވާ ފުރިހަމަ ތަރުބިޔަތެއް ދެވޭނެ މީހެކޭ ތިމަންނަގެ ދަރިފުޅުގެ ބައްޕަޔަކަށް، މިސާލަކަށް އަންހެނެއް ކަމުގަ ވާނަމަ އޭނަ ބަލާނީ އިޚްތިޔާރު ކުރާ އެންމެ ފުރަތަމަ ޕްލޭންގަ. ދެވަނަޔަށް މި ތިމަންނަގެ އަދި ފިރިއެއް ކަމުގަ ވާނަމަ ބަލާނީ ތިމަންނަގެ ދަރިފުޅުގެ މަންމަޔަކަށް، ފިރިހެނެއް ކަމުގަ ވާނަމަ މަންމަޔަކަށް މި ދަރިފުޅަށް ހަމަ ގޭތެރެއިން ވެސް އަދި ގެއިން ބޭރުގަ އުޅޭއިރު ވެސް ދަރިފުޅު ކަންތައްތައް ބަލާ، ކަންތައްތަކަށް ފަރުވާތެރިވެވޭނެ ފަދަ، ދަރިފުޅަށް ވަގުތު ހޭދަ ކުރެވޭނެ ފަދަ މަންމައެކޭ ތިމަންނަ މި ދަރިފުޅުގެ މަންމައެއް ގޮތުގަ، ތިމަންނަގެ އަނތްބެއް ގޮތުގަ އިޚްތިޔާރު ކުރާނެ. އެހެންމަ އެއީ ހަގީގަތުގަ މި އަނެއް މިދެންނެވި މީގެ ތެރެއިން ހުރިހާ ހައްގުތަކެއް އޭގެ މައްޗަށް ބިނާވެ، ދެން އާއިލާ ފުޅާވެގެން އަންނަ ހިނދުގަ އެއާ ގުޅިގެން މި އަންނަނީ އާއިލާގެ ތެރެއިން އަންނަ ހައްގުތައް. އަދި މުޖުތަމަޢުގެ އިތުރު އެހެން ބައިވަރު ހައްގުތައް ވެސް އެބަހުރި މުޖުތަމަޢުން ދޭންޖެހޭ. ޝޭޚް ޢިއްޒުއްދީން. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وصحبه ومن والاه. ޝޭޚް ނިމާލް ވިދާޅުވި ފަދައިން އަޅުގަނޑުމެން ކުޑަކުދިންނަކީ އަޅުގަނޑުމެން ހިތުގެ ހިތްހަމަޖެހުމާ، އަޅުގަނޑު ލޮލުގެ ފިނިކަމާ، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވާފައިވާ ވަރަށް ބޮޑު ނިޢުމަތެއް. އެ ނިޢުމަތާ ދޭތެރޭގަ އަބަދުވެސް އަޅުގަނޑުމެން މި ސަމާލުކަން ދޭންޖެހޭ. އަދި ދުނިޔެ އާޚިރަތުވެސް އޭގެ މައްޗަށް އަޅުގަނޑުމެންނަށް ބިނާވެގެން ވަނީ އެ ދަރީން ހެޔޮގޮތުގަ ތަރުބިޔަތުވެގެން، އަދި އަޅުގަނޑު މަރުވުމަށްފަހުވެސް އަޅުގަނޑުމެންނަށްޓަކާ މި ހެޔޮ ދުޢާކޮށްދޭނެ ޞާލިޙު ދަރިއަކު އުފަންވުން. އެހެން މިހާރަކަށް އައިސް އަޅުގަނޑުމެންނަށް މި ކުޑަކުދިންނަށް ލިބިފާ ހައްގުތަކަކީ ހަމައެކަނި މި މިހާރުގެ އިންސާނީ ހައްގުތެރެއިން ހޯދަދީފަ ހައްގެއް ނޫން. އިސްލާމް ދީނުގަ އަދި ކީރިތި ޤުރުއާނުގަ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގަ ވަރަށް މަތީ ދަރަޖައަކަށް ދެއްވާފާ ހައްގެއް. ދެންމެގެ އިޝާރާތްކޮށްލި މިސާލަށް ހެޔޮލަފާ މަޔަކު އިޚްތިޔާރު، ހެޔޮލަފާ ބަފަޔަކު އިޚްތިޔާރު ކުރުމާއި ދެމީހުން ވެސް ކާވެނި ދަރިފުޅު ވިހެއުމުގެ ކުރިން ވެސް. މާނައީ ގަރުބަގަތީއްސުރެ ދެމީހުންގެ ފުރަތަމަ ކަމަކީ އެ މީހުންގެ މި އަޅުގަނޑުމެންގެ ޖިންސީ ޣަރީޒާ ފުއްދުމަށްޓަކާ ނުވަތަ އަޅުގަނޑުމެން ރަނގަޅު ނަސްލެއް ބިނާކުރުމަށްޓަކާ ކާވެނީގެ ތެރެއިން ޒަވާޖީ ޙަޔާތެއް މި ފަށަނީ. މި ޙަޔާތުގެ ދަތުރުގެ އެންމެ މުހިއްމު މޭވާއެކޭ، ދަތުރުގެ މުހިއްމު ކަމަކީ ކޮބާތޯ؟ އަޅުގަނޑު ލިބޭ ދަރިން. ދަރިން ހޯދުމަކީ، ދަރިން އެ ޤުދުރަތުން ދެއްވާ ކަމެއް. ﷲ އިރާދަ ކުރެއްވި މިސާ، يهب لمن يشاء إناثا ويهب لمن يشاء الذكور ويجعل من يشاء عقيما. އެކަލާ އިރާދަ ކުރެއްވި މީހަކަށް މި ފިރިހެން ދަރިން، އިރާދަ ކުރެއްވި އަންހެން ދަރިން ދެއްވާ، އެކަލާ އިރާދަ ކުރެއްވި އިރާދަ ނުދެއްވާ. އެހެން އެކަމަކުވެސް އަޅުގަނޑު ވިސްނަން މި ޖެހެނީ މިއެއް ނޫނޭ، އެއަށްވުރެ މަތިވެރި މަޤްޞަދެކޭ މައިންބަފައިން ބޮލުގަ އެޅިފައި އެބައޮތޭ ވަރަށް ބޮޑު މަސްއޫލިއްޔަތެއް. އެ ދަރިފުޅާ ދޭތެރޭ މައިމީހާ، ބައްޕަވެސް، މިސާލަކަށް ގަރުބަގަތީއްސުރެ މައިމީހާ ދޭތެރޭ އޯގާތެރިވެ ރަނގަޅު ކާނާ ކެއުން، ކުއްޖާއަށް ބޭނުންވާ ކަންތައްތައް އަދި ކުއްޖާ ދެމަފިރިން ޒުވާބު ނުކުރުން، ދެމަފިރިންގެ އަޚްލާގު ރަނގަޅު ގޮތުގަ ބެހެއްޓުން. މި އެހެންވީމަ އަދި އެ ކުއްޖާ ވިހެއުމަށްފަހު އެ ކުއްޖާއަށްޓަކާ އަދާކުރަންޖެހޭ ހައްގުތަކެއް ވާ. ކީރިތި ޤުރުއާނުގައި އެބަ މަރިޔަމް ޢަލައިހިއްސަލާމް އެ ކަމަނާގެ މި މަންމަ ވިހެއު ވަގުތުގަ ކިހިނެއްތޯ އެ ކަމަނާ ﷲ ޙަޟްރަތުން ރައްކާތެރިކަމެއް. وإني أعيذها بك وذريتها من الشيطان الرجيم. މާނައަކީ ތިމަން މި އެ ކަމަނާޔާ އެ ކަމަނާ ލިބޭ ދަރިފަސްކޮޅު ﷲ ޝައިޠާނާ ނުބައިކަމެއް. އެހެން ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ކަމަށް އަޅުގަނޑުމެން އިޝާރާތް ކުރައްވާ މިއޮތީ އަޅުގަނޑުމެން އަނބިމީހާޔާ އަޅުގަނޑުމެން ޖިންސީ ޣަރީޒާ ފުއްދުމަށްޓަކާ އެދޭ ހިނދުވެސް އޭނަ ފުރަތަމަ ދުޢާ ކުރާށޭ. اللهم جنبنا وجنب الشيطان ما رزقتنا. މާނަ ތިމަންމެން ޝައިޠާނާގެ ނުބައިކަމުން ސަލާމަތްކޮށްދޭ، ތިމަން ﷲ ރިޒުޤު ކުރައްވާ ދަރިން ވެސް ސަލާމަތްކޮށްދެއްވާށޭ. އެހެން މިގޮތުގެ މަތީން މިކަންތައް ކޮށްފި ކަމުންޏާ އެ ކުއްޖާ އެރޭ ﷲ ދަރިއަކު މިންވަރު ކުރައްވާ ކުއްޖާއަކީ އަސްލު ޝައިޠާނާގެ ވަސްވާސްތަކުން ދުރުވެގެން ވާނެ މީހެއް ގޮތުގަ އެ ސުންނަތުގެ އަޅުގަނޑުމެންނަށް ފެންނަ ހުންނަ ކަން. އެހެން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ދަރިންނަށްޓަކާ މި ކީރިތި މާތް ނަބިއްޔާ އަޞްޙާބު ބޭކަލުން އެ ބޭކަލުންގެ ދަރިން ލިބުނީމަ އެކަލޭފާނު ގޮވަން ތަހުނީކު ކުރުން ފަދަ ފޮނިކާ އެއްޗެއް ކަދުރެއް ގެނެސް އެ ކަދުރު މަޑުކޮށްލާ އެ ކުއްޖާޔަށް އެ ރަހަ ދެއްކުން. އޭގެ ދެން ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ އެ ކުއްޖާޔަށް އެކަން މި ކުރާ ސަބަބަކީ ތަހުނީކު ކުރުމަކީ އެ ކުއްޖާގެ ފިޠުރަތުގެ ރަހަ ފޮނި ރަހައެއް. އަދި މައިމީހާ ގާތުން ކުއްޖާ ލިބެންޖެހޭ ވަރަށް މުހިއްމު އެ ކުއްޖާގެ ހައްގެއް އަދާކޮށް، ބައްޕަވެސް މަންމަވެސް އަދާކޮށްދޭން ހައްގެއް ގާތުން ދިނުން. އެހެންވީމަ އެކަންމަށްޓަކާ ވެސް ތައްޔާރުވުމަށް. އަދި އެ ކުއްޖާޔަށް އެބަ ޖެހެޔޭ ދުޢާ ކުރުން އަޅުގަނޑުމެން ކުރަން ޖެހޭ. އެހެންވީމަ މިއޮތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާން މި فتقبلها ربها بقبول حسن وأنبتها نباتا حسنا. މާނައަކީ އަޅުގަނޑުމެން މައިންބަފައިންގެ ދުޢާ ނުވަތަ އަޅުގަނޑުމެންގެ ހެޔޮއެދޭ މީހުންގެ ދުޢާ، މައިންބަފައިންގެ ދުޢާ ﷲ ޤަބޫލު ކުރައްވާ، އަދި އެމީހުންނަށް ހެޔޮވެގެންވާ ދަރިފަސްކޮޅެއް ދެއްވާނެ ކަމަށް އިބްނު ކަސީރު ވިދާޅުވެފައިވޭ. އާދެ، މި އަޅުގަނޑުމެންގެ ދަރިންނަކީ އަޅުގަނޑުމެންގެ ލޮލުގެ ފިނިކަން ކަމުގަ، އަޅުގަނޑުމެންގެ ހިތުގެ އަރާމު ކަމުގަ، އަދި ބައެއް ފަހަރަށް ދަރިންނަކީ އަނެއް އެ ދަރިން އަޅުގަނޑުމެންނަށް ތަރުބިޔަތު ކުރޭ ގޮތެއްގެ ސަބަބުން އަޅުގަނޑުމެންގެ ލިބޭ ފިތުނައެއް ކަމުގަ ތިބި ވަނީ ބަޔާންކޮށްދެއްވި. ދެން އަޅުގަނޑުމެން އިސްލާމް ދީނަކީ އެއްވެސް ހާލެއްގަ އެއްވެސް ފަރުދަކަށް ކުޑަކުއްޖެއް ކަމުގަ ވިޔަސް، ބޮޑު މީހެއް ކަމުގަ ވިޔަސް، އަދި މުސްލިމެއް ކަމުގަ ވިޔަސް، ޣައިރު މުސްލިމެއް ކަމުގަ ވިޔަސް، އެއްވެސް މީހަކަށް އަނިޔާ ކުރުމަށް ބާރު އަޅާ ދީނެއް ނޫން. އެ އިސްލާމް ދީނަކީ ތަސާމުޙުގެ ދީނެއް. މާނައަކީ، ޢަދުއްވުންނާ މެދުގަވެސް އެ މީހުންނާ މެދު އޯގާތެރިވެ، ހަމްދަރްދީވެ، ރަޙުމް ކުރުމަށް އިސްލާމް ދީން ބާރު އަޅާފަވާއިރުގަ، އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދެއްވާ ކުޑަކުޑަ ތުއްތު ކުއްޖާޔަށް މި އަނިޔާ ލިބޭ، އަނިޔާ ކުރެވޭ ވާހަކަ އަޅުގަނޑުމެން އެބަ އަހަމު. އެހެންމާ މި ޝޭޚް ޢިއްޒުއްދީން ވިދާޅުވެފަ ކޮބައިތޯ މި ކުޑަކުދިންނަށް މި ކުރެވޭ އަނިޔާތަކަކީ އަދި އެކަމުގެ ސަބަބަކީ ކޮބައިތޯ، އެކަމުން ސަލާމަތްވުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރެވޭނީ ކޮންކަހަލަ ކަންތައްތަކެއްތޯ؟ އަދި ޝައްކެއް ނެތް މިހާރު އަޅުގަނޑުމެން މުޅި ދުނިޔޭގަ ވެސް މި އަދި އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެ ބަލާފި ކަމުގަ ވަނީ ނަމަވެސް، ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެން އަޑު އިވޭ މިސާލަކަށް ދަރިފުޅަކު ވިހާފަ މި ކޮންމެސް ކަހަލަ ކުނިވަށިގަނޑަކަށް ނޫނީ ކޮންމެސް ތަނަކަށް އެއްލާލާފަ، ނޫނީ ތަންކޮޅެއް ކުރީގަ އަޅުގަނޑުމެން ދިޔައީ އެ ކުއްޖާ ކޯސްޓު ދަޅެއްގެ ތެރެއަށް ލާފަ، ނުވަތަ އެ ކުއްޖާގެ މި ޖަންކްޝަނެއްގެ ތެރެއަށް ލާ ވާހަކަ. ބަލާއިރު މި ފުރަތަމަ ކަމަކީ ކުއްޖާގެ މި އަޅުގަނޑުމެން ބައެއް ފަހަރު މި ކިޔަނީ ދަރިއަކު ބޭނުންވެގެން ވިޔަސް ބޭނުން ނުވިޔަސް ﷲ ދަރިއަކު ދެއްވި. އަދި އެއީ ކާވެނީގެ ތެރެއިން ކާވެނި ތެރެއިން ނޫން ކަމުގަ ވިޔަސް އަޅުގަނޑުމެންނަށް މި އިންސާނަކީ މާތްކުރެއްވި ފަރާތަކަށް ވާތީ. އަޅުގަނޑުމެން އިންސާނަކު މި ދަރަޖަ ﷲ މި ދެއްވި އިންސާނާއަށްޓަކާ އޭނަ ދިރިހުރި ހާލުގަ ގެއްލުމެއް ނުދޭނެ، މަރުވުމަށްފަހު ގެއްލުން ނުދެވޭ ފަދައިން އޭނައާ ދޭތެރޭ އޯގާތެރިކޮށް ކަންތައް ކުރުން. އެހެން މުޖުތަމަޢުގަ އަޅުގަނޑު ފެންނަ ކުއްޖާ ދިރިހުރުމުގެ ޙައްޤަކީ އެއީ ކޮންމެ އިންސާނަކަށް، އެއީ ކާފަރަކަށް މުސްލިމަކަށް ވިޔަސް ލިބެންޖެހޭ އެއްޗެއް. އަދި ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން މި އެއްދުވަހު އަންހެނަކު އަހައްދަނީ، ﷲ ރަސޫލާ ތިމަންނަ މިއައީ ތިމަންނަގެ ދަރިފުޅު، މި ފުރަތަމަ ލިބުނު ދަރިފުޅު ވިހަ އަތުން ވަޅުލާފަ، ކުއްޖާ ވާހަކަ ވަޅުލާފަ. ދެން ދެންނެވި ކަމުލޭ ކެތްތެރިވާށޭ. ﷲ ނަފްސު ހިސާބު ކުރާށޭ. ދެން ދެވަނަ ފަހަރު ވެސް އަޔާސް ދެން ދެވަނަ ކުއްޖާ ވަޅުލާފަ. ދެން ކެތްތެރިވާށޭ، ނަފްސު ހިސާބު ކުރާށޭ. ތިންވަނަ ފަހަރު ދެންވަނަ ދަރިފުޅު ދެންނެވި ކަމުލޭ ގޮތަށް ކެތްތެރިވެއްޖެ ކަމަށް ކަމުލޭގެ ލިބެން ހުރި ތަނަކީ ސުވަރުގެ. ދެންނެވި ﷲ ރަސޫލާ ތިމަންނަ ވަރަށް ބޮޑަށް ބޭނުންވޭ ދަރިފުޅަކު ދަރިއަކު ލިބެން. އެހެންވެ ދަރިފުޅު ތިމަންނަ މި ﷲ އެ މީހަކު އަދި އެ އަޅުގަނޑު މި ކިޔާ ބައިގެން ދިޔުން އެބޯޓުވުން މިފަދަ ކަންތައް. އެހެންވެ ތިމަން ކަމަނާ އެދެޔޭ. ދެންނެވި ކަނބުލޭގެ އެދެން ހެއްޔޭ މި ޤިޔާމަތް ދުވަހަކުން ކަނބުލޭގެއާ ބައްދަލުވާ ސުވަރުގޭގެ ދޮރުކޮޅު، މާނައަކީ މައިންބަފައިން ދޮރުކޮޅު ހުޅުވާދޭނެ ބަޔަކު. މާނައަކީ ޅަފަތުގަ މުސްލިމުންގެ ކުދިންގެ ތެރެއިން މި ޠަބީޢީ ގޮތުން މަރުވާ ކުދިން. އެހެންވެ އެ ކުއްޖާގެ މަންމަޔާ ބައްޕަޔާ މާނައަކީ އެމީހުންނަކީ ސުވަރުގަންތެވެރިން ގޮތުގަ ލައްވާނެ ކަމަށް. އެހެން މިހާރު އެ ކުއްޖާ ދިރިހުރެވެން ޖެހޭ. އެ ކުއްޖާޔަށް ލިބެންޖެހޭ ތަނެއް މުޖުތަމަޢެއްގަ ރައްކާތެރިކަން އެ ކުއްޖާ ލިބެން އެބަޖެހޭ. މި މިހާރު އަޅުގަނޑުމެން ތެރެއިން ހަމަ ދަރިންނަށް ޖިސްމާނީ ގޮތުން ބައެއް ފަހަރު ބުނާނެ މިސާލަކަށް މި ކުއްޖާގެ ބައްޕަޔަކީ ނުވަތަ މަންމަޔަކީ މި މަސްތުވާތަކެތީގެ މި ޝިކާރައަކަށް ވެފަވާ މީހެކޭ. މިހާރު ބައްލަވާ އަޅުގަނޑުމެންގެ ތެރޭގަ އަޅުގަނޑުމެން ސައްތައިން ސައްތަ އިސްލާމީ ގައުމެއްގަ އަޅުގަނޑުމެން ގަބޫލު ނުކުރަން އެ ކުއްޖެއް މަންމަޔާ ބައްޕަ އެ ދަރިން ދޫކޮށްލާފަ، ދަރިން އަޅާނުލާ، އެ ދަރިން އެއްލާލާފަ އުޅޭނެ ކަމަށް. އެހެންވެ އަސްލަކީ ކުދިންނަށް އަޅާނުލުމަކީ އަޅުގަނޑުމެން އެބަ އެނގޭ އޭގެ ސަބަބުން ހަމަ ކުއްޖާ ލިބޭ އަނިޔާއެއް. މި މިއަދު މުޖުތަމަޢު ވަރަށް ގިނަ ކުދިންގެ ހައްގުތައް އަދާ ނުކުރުން. މަސަލަން ކުދިންނަށް ޚަރަދު ބަރަދު ދިނުން، ބައްޕަ އެ މަންމަޔާ ބައްޕަޔާ ދެމީހުން ވަކިވުމަށްފަހުވެސް އެ ކުދިންނަށް އަދާކުރަންޖެހޭ ހައްގުތައް ބަރާބަރަށް ނުދޭ ކަމުގަ ވަންޏަސް އެ ހަމަ އަނިޔާއެއް ގޮތުގަ ސިފަކުރެވެނީ. އެހެން ގޮސް މި ޖިސްމާނީ އަނިޔާ، ނަފްސާނީ އަނިޔާ އަދި އަޅުގަނޑުމެންނަށް މާނަވީ އަނިޔާތަކެއް ދަރިންނަށް މިހާރު މުޖުތަމަޢު ފެނޭ. މިކަމަކީ ބައިނަލްއަގުވާމީ ގޮތުން ވެސް ކުޑަކުދިން ހައްގުތަކާ ބެހޭ މި މުއާހަދާ ދެން ސީއާރުސީގެ ދަށުން ވެސް އަޅުގަނޑުމެން ވަރަށް މަސައްކަތް އެބަ ކުރޭ. މި ޔުނިސެފުން ވެސް އެމީހުން މިކަންތައް ހުއްޓުވުމަށްޓަކާ މި އަޅުގަނޑުމެންގެ ބޮޑު މި ބުނާކަށް ދުނިޔޭގެ ފެންވަރުން މަސައްކަތްތަކެއް އެބަ ކުރެވޭ. މި ހައްގުތައް ކުޑަކުރެވޭނެ، މި ކުދިންގެ ހައްގުތައް އަދާކުރެވޭނެ ކިހިނެއްކަން، އެންމެންގެ ދައުރަކީ ކޮބާކަން. އެހެން އަޅުގަނޑުމެން ކުރަން މިޖެހޭ ކަން އަޅުގަނޑު އިސްލާމް މުޖުތަމަޢެއްގަ އޮންނަން މިޖެހެނީ ކުޑަކުދިން އޯގާތެރި. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކުދިން އޯގާތެރިވުމުގެ މިސާލެއް މިތަނަށް އަޅުގަނޑު ބަލާލަމާ ހިނގާ. އެކަލޭފާނު އަރިހު އަޤްރަޢު ބުނި ޙާބިސް މި ރަޟިޔައްލާހު ޢަންހު ހުންނެވި. ހުންނެވުނީ އަޤްރަޢު ބުނި ޙާބިސްގެ 10 ދަރިން ތިއްބަވާ. އޭރު ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ކާފަ ދަރިކޮޅު ޙަސަނުގެފާނު ޙުސައިނުގެފާނު އެކަލޭފާނު މި އުނގުގަ ހުންނެވި. އެކަލޭ ބޮސް ދެއްވާތަން ފެނިވަޑައިގަތީ. ދެން އަޤްރަޢު ބުނި ޙާބިސް ވިދާޅުވި ތިމަންމެން 10 ދަރިން ތިބެ ދުވަހަކުވެސް ދަރިންނަށް ބޮސްއެއް ނުދެއްވަން. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރެއްވި، "من لا يرحم لا يرحم." އެމީހެއް ކިބާގަ އޯގާތެރިކަމެއް ނެތް މީހާ އަނެކާ އޯގާތެރި ނުކުރާނެ. އެހެންވީމަ ދަރިންނަށް މި އަޅުގަނޑުމެން އަނިޔާވެރި މާނައަކީ އޯގާތެރިކަން، ރަޙުމާ، ކުލުނާ މި ކުދިންނަކީ އެއްވެސް ކުށެއް ނެތް މައުސޫމް ތުއްތު ކުދިންތަކެކޭ. އެހެން އެ ކުދިން އިސްލާމީ ތަރުބިޔަތުގަ މިއޮތީ އެ ކުދިންނަށް އުމުރުން 7 އަހަރުން ފުރުނީމަ، އެ ކުދިން މާނައަކީ އެ ކުދިންނަށް މި ބޭނުން ގޮތެއް ޖެއްސުމަށްޓަކާ މަސައްކަތް ކުރާ އަދަބުވެރި ކުރުވާށޭ. އެ ކުދިންނަށް މި އަޅުގަނޑުމެންނަށް މި ބޭނުންވާ ގޮތަކަށް އެ ކުދިން ނަމާދަށް އަމުރު ކުރާށޭ. އަދި މިހެން ގޮސް އެ ކުދިން ތަރުބިޔަތުގެ މަރުޙަލާ ފެށުމަށް އެ ކުދިން މައިންބަފައިން އެ ކުދިންނަށްޓަކާ އެދޭ ކަންތައްތައް ހެޔޮ ދުޢާކޮށް އެމީހުންނަށް ރަނގަޅު ގޮތް ބުނެދިނުމަކީ އެ މައިންބަފައިންގެ ޒިންމާއެއް. އާދެ، މި އަޅުގަނޑު ހަމަ މި ކުޑަކުދިންނަށް ލިބޭ އަނިޔާތަކާ ބެހޭގޮތުން ވާހަކަ ދައްކާ ހިނދުގަ ދެންމެ ޝޭޚް ޢިއްޒުއްދީން ފާހަގަކުރެއްވި ފަދައިން އަޅުގަނޑުމެން މި މުޖުތަމަޢުގަ އަދި ބޭރުގަ ވެސް މި ކަންތައްތައް ވަރަށް ބޮޑަށް އެބަ ހިނގާ. ދިވެހި މުޖުތަމަޢުގަ ވެސް އަޅުގަނޑުމެން ބަލާލާ ހިނދުގަ އެބޯޝަނަކީ ވެސް މި ހަމަ މަދުން ނަމަވެސް މި ހިނގާ ކަންކަން އިނގޭތޯ. އެހެންވީމަ، މި ހަގީގަތުގަ މި އަނެއް ކުޑަކުއްޖާ އަދި ދުނިޔެ މި މާމީހާގެ ބަނޑުގަ އޮތްކަމުގަ ވީ ނަމަވެސް އިނގޭތޯ. އެ ހަގީގަތުގަ މި އެ މިސާލަކަށް ތިމަންނަ ދަރިއެއް ބޭނުމެއް ނުވޭ. އެހެން ހުއްޓާ މިސާލަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރިޒްޤު ކުރައްވަނީ ދަރިއެއް އިނގޭތޯ. މީގެ ވިސްނާލަން ޖެހޭ މުހިއްމު ނުކުތާއަކީ ކިތައް ކިތައް މީހުންތޯ ދަރިން ލިބުމަށްޓަކާ، ދަރިން ހޯދުމަށްޓަކާ ހަމަ މީހާގެ އުމުރުގެ ހަމަ ބޮޑު ބައެއް ހޭދަ ކުރަނީ އިނގޭތޯ. އެކަމަކު ތިމާއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދަރިއަކު ދެއްވީމަ އިނގޭތޯ. އެ ހިސާބުން އެބޯޓް ކުރުމަކީ އެ ދަރިފުޅަށް ލިބޭ ދޭ އަނިޔާއެކޭ އިނގޭތޯ. އޭގެ ނަތީޖާއަކީ ކޮބާތޯ؟ އޭގެ ނަތީޖާއަކީ ޑޮކްޓަރީ ގޮތުން މިއަދު ބަލާލާ ހިނދުގަ ވެސް އިނގޭތޯ، ބައެއް ހަމަ ޑޮކްޓަރުން ހަމަ ވިދާޅުވެ އެބަވޭ، އެއްފަހަރު އެބޯޓް ކޮށްފި މީހަކަށް ދެން ނެޗުރަލީ ދެން އެބޯޓް ވުން ހަމަ އެބަ އާންމު ކަމަކަށް ދިމާވޭ އިނގޭތޯ. މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ނިޢުމަތަށް އޭނަ މި އަނެއް ހަގީގަތުގަ ޝުކުރުވެރި ނުވެ، އެ ނިޢުމަތް އޭނަ އެއްފަރާތް ކޮށްލާ ނިޢުމަތަށް އަނެއްހެން ގޮތަކަށް ބުނާ ކަމުގަ ވާނަމަ ކުފުރު ވީމަ އޭނަ ކުރިމަތިވާ ނަތީޖާ. އެހެންވީމަ އަނިޔާ ކުރުމަކީ އެއްވެސް ހާލެއްގަ ތިމާޔަށް އޭގެ ސަބަބުން މި ރަގަޅެއް ކުރިމަތިވާނެ ކަމެއް ނޫން އިނގޭތޯ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވާ ފަދައިން، لا ضرر ولا ضرار. ގެއްލުމެއް ލިބިގަތުމަށް އަދި ގެއްލުމެއް ދިނުމެއް ވެސް ނެތޭ. ދިނުމެއް ވެސް އަދި ލިބިގަތުމެއް ވެސް ނެތޭ. އެހެންވީމަ، މި ކަމަށް ތުއްތު ތުއްތު ކުޑަ ކުއްޖަކަށް އަދި މާމީހާގެ ބަނޑުގަ ވާ ހިނދުގަ އަދި އިންސާނެއްގެ ގޮތުގަ ދުނިޔެ ނުވެސް އަންނަ ހިނދުގަ އެ ކުއްޖާއަށް ހަގީގަތުގަ މިދެވޭ އަނިޔާއަކީ ވަރަށް ބޮޑު އަނިޔާއެއް. އެއަށްފަހުގަ ކުޑަކުދިންނަށް މި އަނެއް ދުނިޔެއަށް އުފަންވުމަށްފަހުގަ އިނގޭތޯ، މި ތަރުބިޔަތު އެ ކުދިންނަށް ނުދީ، ޖިސްމާނީ، ނަފްސާނީ، ޞިއްޙީ ތަރުބިޔަތު ނުދީ ދޫކޮށްލުމާ، އަދި އޭގެ އިތުރަށް މިހާރު ދުނިޔޭގެ ގައުމުތަކުން އިނގޭތޯ މި ހަމަ އަޅުގަނޑުމެން މި ވާހަކަ ވެސް ހަމަ މުހިއްމު ހަމަ ނުކުތާތައް އިނގޭތޯ ފާހަގަކޮށްލަން. ކިތައް އަޅުގަނޑުމެންގެ މުސްލިމް އަޚުންނާ އުޚްތުންގެ ހަމަ ދަރިން އިނގޭތޯ އެކި ދުނިޔޭގެ އެކި ގައުމުތަކުގަ ކިހާ ބޮޑެތި އަނިޔާތަކަކަށްތޯ މި ހުށަހެޅިގެން އެދަނީ އެ ގައުމުތަކުގަ އުފެދިފައިވާ ދާޚިލީ ފިތުނަތަކުގެ ސަބަބުން. އަދި މި ހަނގުރާމަތަކުގެ ސަބަބުން. މި ހަގީގަތުގަ މިސާލަކަށް ބައެއް ފަހަރަށް މުސްލިމުންނާ ދެކޮޅަށް ކުރެވޭ ޣައިރު މުސްލިމުން ކުރާ ހަނގުރާމަތަކު އަދި މުސްލިމުން މުސްލިމުންނާ ދެމެދުގަ ކުރެވޭ ހަނގުރާމަތަކު ވެސް ކުޑަކުދިން އިނގޭތޯ އެއްވެސް ކަހަލަ އާރެއް ބާރެއް ނެތް. އަދި އެކުދިންގެ އެއްވެސް ކުށެއް ނެތް މައުސޫމު ކުދިންތަކެއް އެދަނީ. އިނގޭތޯ ކުދިން އަނިޔާތައް ރެޔާ ދުވާލު ދެވަމުން އެދަނީ. އިނގޭތޯ؟ އެހެންވީމަ މީ ވަރަށް އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ކަންތައްތައް. ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ދަރިންނަށް އަޅުގަނޑުމެންނަށް މި ލިބިފައިވާ އަމާންކަމާ، އަޅުގަނޑުމެން ދަރިންނަށް އޮތް މި ހުރިހާ މި ނިޢުމަތެއްގެ ކުރިމަތީގަ އަޅުގަނޑުމެން ވީ ހަގީގަތުގަ ދަރިންނަށް ތަރުބަވީ މި މާހައުލެއް ބަރާބަރަށް ގާއިމުކޮށް، އެކުދިންނަށް އަޅުގަނޑުމެންގެ ފަރާތުން ޖިސްމާނީ، ނަފްސާނީ، އަދި މި ހުރިހާ ގޮތަކުން ދެވޭ އަނިޔާތަކުން ދުރުވުން. ސަބަބަކީ އަޅުގަނޑުމެންނަށް މިވަނީ މިދެންނެވި ދުނިޔޭގެ ގައުމުތަކުގަ މިވާ ފަދަ އެންމެހާ ނުރައްކާތަކުން ސަލާމަތްވެފަ. އެހެން ވެއްޖިއްޔާ އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ ހަގީގަތުގަ ދެން އެކަންތައްތަކާ ދޭތެރޭ ވިސްނާކަށް ނުޖެހޭ. އެހެންނަމަވެސް ގޭތެރެއިން އެބަ ދެވޭ ބައެއް ފަހަރަށް މި އެހެން ކަހަލަ ގެވެށި އަނިޔާތައް ވެސް އިނގޭތޯ. މި ހަމަ މި އަޅުގަނޑުމެން މަދުން ނަމަވެސް ނުވަތަ ހިނގާ ކަންތައްތަކެއް މީ. ދެއްތޯ؟ ބައެއް ފަހަރަށް އާއިލާއަކީ އެންމެ ރައްކާތެރިކަން ދޭން ޖެހޭ މި ތަން ކަމުގަ ވާ ހިނދުގަ އާއިލާގެ ތެރެއިން ވެސް މިކަހަލަ ކަންތައްތައް ވަމުންދާ ވާހަކަ އަޅުގަނޑުމެން ފަރާތުން އަޅުގަނޑުމެންނަށް އެބަ އަޑުއިވޭ އެކި އެކި ދިމަދިމާލު. ދެއްތޯ؟ ނޫސްތަކުން އަދި އެކި އެކި ޚަބަރު ފަތުރާ ވަސީލަތްތަކުން ކަމާބެހޭ މުއައްސަސާތަކުން މިފަދަ ވާހަކަތައް ވަރަށް ގިނަ ގިނައިން އެބަ ދައްކަވާ މި އެބަ އަނިޔާތައް ލިބޭ. އެހެންވީމަ، ތިމާގެ ދަރިޔަކީ ހަގީގަތުގަ ތިމާ އެ ދަރިފުޅަށް ލިބިދާނެ ހުރިހާ އަނިޔާތަކުން ރައްކާތެރިކޮށް، އެ އަނިޔާތަކެއް ލިބިދާނެތީ ފާރަވެރިވެފަ ހުންނަ މީހަކަށް ވާންޖެހޭ. ސަބަބަކީ ތިމާ މި ބޮޑު ކުރަނީ ތިމާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަވާލު ކުރައްވާފަ ވަރަށް ބޮޑު އަމާނާތެއް. އިނގޭތޯ؟ ދަރިންނަކީ ވަރަށް ބޮޑު އަމާނާތެއް. އެ އަމާނާތެއް ދޭތެރޭ ސުވާލު ކުރެވޭނެ. އެހެންވީމަ، މި އޮންނަނީ ޙަދީޘް ބަސްފުޅުގައި ވެސް، "من قتل دون ماله، من قتل دون أهله فهو شهيد." އޭނަގެ އަހުލުން ސަލާމަތް ކުރުމަށްޓަކާ މަސައްކަތް ކުރަން، ޔަޢުނީ އެކަމުގަ އޭނަ ދިފާޢުގަ އުޅެނިކޮށް އޭނަ މަރުވެއްޖެ، އޭނަ ވާނީ ޝަހީދަކަށޭ. އިނގޭތޯ؟ އެހެންވީމަ އެހާވެސް މުހިއްމު ކަމެއް ހަގީގަތުގަ ދަރިންނަށް މި ހިމާޔަތް ހޯދާ ދިނުމާ، ދަރިން އަނިޔާތަކުން ސަލާމަތް ކޮށްދިނުމަކީ. އިނގޭތޯ؟ އަދި މި ނިމާލް، ޝޭޚް ނިމާލްގެ ތި ވާހަކަޔާ ގުޅިގެން އަޅުގަނޑު ކުއްލިއަކަށް ހަނދާނަށް އައީ މި އެ ހާދިސާގެ ސަބަބުން މުޅި ދިވެހިރާއްޖެ ގުޑައިގެން ދިޔަ ހާދިސާއެއް. ކުޑަކުއްޖަކު އެއްވެސް ކަހަލަ ރަހުމެއް ނެތި މަންމައެއްގެ އަތުން މި މަރުވެގެން ނުވަތަ މި ގަސްތުގަ ކުއްޖާ ފުރާނަ ހަށިގަނޑު ވަކިވެގެންދާ ކަހަލަ އަމަލުތަކެއް ކުރުމުގެ ސަބަބުން ނުވަތަ ގެއްލުންތަކެއް ދިނުމުގެ ސަބަބުން ކުއްޖާ ފުރާނަ ގެއްލިގެން ދިޔަ ހާދިސާ. މިސާލު، މަޝްހޫރު އިބްތިހާލް އަޅުގަނޑުމެން ﷲ އޭނަ މި ފާފަ ފުއްސަވާ ރަޙްމަތް ލެއްވާށި، އެ ކުއްޖާއަށް މި ސުވަރުގެ މިންވަރު ކޮށްދެއްވާށި. ދެން ހަގީގަތު އަޅުގަނޑު ކުރަން މިއުޅޭ ސުވާލަކީ މިހާރު މި އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ތެރޭގަ އިސްލާމީ މުޖްތަމަޢެއް ކަމުގަ ވީނަމަވެސް އަނެއް ކައިވެނީގެ ބޭރުން ވަރަށް ގިނައިން އެބަ ގުޅުންތަކެއް އެބަ ހިނގާ. އެކަމުގެ ސަބަބުން ވަރަށް ގިނަ ފަހަރަށް ވަރަށް ގިނަ އަންހެން ކުދިން ވެސް އަންހެނުން ވެސް ބަލިވެ އެބަ އިނދޭ. އެހެންނަމަވެސް ހަމަ އެއްކަލަ އެއްވެސް ކަހަލަ މި އަނެއް ބިރުވެރިކަމެއް، ހިތުގަ ބިރުވެރިކަމެއް ނެތި ތިމާޔަށް މި ކުރެވޭ ނުބައި ކަމެއްގެ މައްޗަށް އިތުރު ނުބައި ކަމެއް ކޮށް، މި ދަރިފުޅު އެބޯޓް ކޮށްލާފަ އެބަ ވައްޓާލާ. މިއީ ދީނުގަ ކިހާ ވަރެއްގެ ނުބައި ކަމެއްތޯ ޢިއްޒުއްދީން ވިދާޅުވެދެއްވަފާނަންތޯ؟ އަޅުގަނޑުމެން މި ކުރިއަށް މާޒީއަށް ބަލާލާއިރު އަޅުގަނޑުމެން އެނގޭ ޖާހިލީ ޒަމާނުގަ އަރަބިންގެ ތެރޭ ހިނގާދިޔަ ހާދިސާއެއް ކަމާ، އަދި ކީރިތި ޤުރުއާނުގަ އެ މި ކުދިންނާ މި ޤިޔާމަތްދުވަހުގަ ސުވާލު ކުރެވޭނެ ކަމާ، އެ ކުދިން މަރާލީ ކޮން ކަމަކާ ގުޅިގެންތޯ؟ ކޮބާތޯ ކުއްޖާ ކުށަކީ؟ އާދެ، މި ޝައްކެއް ނެތި އުސްތާޛް މޫސާ އަންވަރު ތި ވިދާޅުވިހެން މީގެ މި އަޅުގަނޑުމެން އެނގޭ މި ކުއްޖާގެ މިސާލަކަށް އަޅުގަނޑުމެން މިހެން ވެތާ ކާވެނީގެ ތެރެއިން ދެ މީހަކު މި ގުޅެން މި ޖެހޭ ސަބަބަކީ ވެސް ބައެއް ފަހަރު ހަމަ ބައެއް ފަހަރަކު ނޫން. ކުރީ ޒަމާނުގަ ވެސް ތިފަދަ ކަންތައްތައް ހިނގާފަ ހުރީ. އަދި ޖާހިލީ ޒަމާނުގެ ވާހަކަ ދެން އަޅުގަނޑުމެން އޭގެ ދައުވާ މިހާރަކު ކުރުމެއް ނެތް. އޭ ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކަމަށް އެމީހުންގެ ތެރޭގަ އޮތް މި ނާތަހުޒީބު އަދި ނުވިސްނޭ މީހުންނަށް މި އެއްވެސް ކަހަލަ މި ހިތުގެ ތެރޭ ރަޙުމެއް ނެތް ބަޔަކު ކުރަމުން އާ ކަންތައްތަކެއް. އެމީހުންނަށް މިސާލަކަށް ﷲ ދަރިއަކު ދެއްވަން އިރާދަ ކުރޭ. وإذا بشر أحدهم، މި އެމީހުންނަށް ވާހަކައަކީ بالأنثى ظل وجهه مسودا وهو كظيم. އަންހެން ދަރިއަކު މިންވަރު ކުރައްވާފިޔޭ އޭނަ އެކަމާ ނުރުހި މޫނު ކުނިކޮށް، އެހެން މީހުންނަށް ވާހަކައަކީ ނުފެންނަ ހިސާބަށް ފޮރުވިގަންނަ ވާހަކަ. އެކަމަކު އަޅުގަނޑުމެންނަށް އިސްލާމް ދީނުގަ ދެ ޖިންސެއްގެ ތަފާތެއް ނެތް. ހައްގު ދިނުމުގަ އަންހެނެއް ފިރިހެނެއް، އަންހެން ކުއްޖެއް ފިރިހެން ކުއްޖެއް އެއްވެސް ތަފާތެއް ނެތޭ. މިއަދު ދުނިޔޭގެ ބައެއް މި ސަގާފަތްތަކުގެ މިސާލަށް ފަލްސަފީ މި ފިކުރުތަކުގެ މައްޗަށް ބިނާވެފަ ހުރި ގައުމުތަކުގެ މީހުން އަދިވެސް އެ ތަފާތުތަކެއް އެބަ ގެންގުޅެވޭ އަންހެން ކުއްޖާ ދޭތެރޭގަ. އެހެންވީމަ އިސްލާމް ދީން އައިސް އަންހެން ކުއްޖާގެ ކަރާމާތާ، އަންހެން ކުއްޖާގެ ހައްގުތަކާ އެއީ ބޮޑު ފާފައެއް ގޮތުގަ، އަދި ޤިޔާމަތްދުވަހު ސުވާލު ކުރެވޭނެ ކަމެއް ގޮތުގަ އެކަން ލެވިފަ ނެތް. ހަމަ މިއަދު އަޅުގަނޑުމެންގެ ތެރޭގަ މިސާލަކަށް ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ދުވަސްވަރުގަ ދެ މީހަކު، އެއްބަނޑުވެފަ ދެ މީހަކު ރުޅިއައިސްގެން ބަނޑުގެ މިއޮތީ އެ ދަރިފުޅާ އެއްކޮށް ހިލަޔަކުން ޖަހައިގެން ވެއްޓުނީމަ އެ މަރުގެ ދިޔަ، އެ ޢާޤިލާ މާނައަކީ ދިޔަ ދޭ ގޮތަށް ނިންމެވި. އަޅުގަނޑުމެން އެނގޭނެ ޢުމަރުގެފާނު ޚިލާފަތު ވަރަށް މަޝްހޫރު ޙާދިސާއެއް އެއީ. އަންހެނަކު އެ މީހަކު ބަލިވެ އިނދެގެން އެ އަންހެން މީހާ އެއްކަލަ ފިރިމީހާ ރަށުގަ ނެތީމަ، އެ ވާނެ ގޮތަކީ ޢުމަރުގެފާނުގެ ކަންތައްތައް މޮނީޓާކޮށް ބައްލަވާތީވެ. އެކަލޭގެފާނަށް އެކަމާ ހަމަ ސުވާލު ކޮށްލަން ވަޑައިގަންނާތީ އެ އަންހެން މީހާ ބިރުން ދަރިފުޅު ވެއްޓުނު ވާހަކަ. ބައިގެން ދިޔައީ ހަމަ ތިން ފަހަރު ރޮއެފަ ކުއްޖާ މަރުވި. އެ މައްސަލާގަ ޚަލީފާ ވެރިމީހާ މި އެކަލޭގެފާނުގެ މި މަޝްވަރާ އަރުއްވާ ބޭފުޅުން އަޞްޙާބު ބޭކަލުން މަޝްވަރާ ކުރެއްވި. ކުރެއްވީމަ މި ޢަލީގެފާނު މަޝްވަރާ އެރުވީ ކޮބާތޯ؟ މަރުގެ ދިޔަ ދޭން ޖެހޭނެ. އެކީވެ ސަބަބު މެދުވެރި ކުރީ. މި ބައްލަވާ އިސްލާމީ ޚަލީފާއިން ވެސް މިފަދަ ކަންތައްތައް ގަބޫލު. ހަމަ އެ އިސްލާމް ދީނު މިއޮތީ އަދި ކޮބާތޯ ދަރިއަކު ކަނޑައެޅިގެން މި އަދި ނަހަލާލަށް ބަލިވޭނެ. އަޅުގަނޑުމެން ބަނީ އިސްރާއީލް ތެރޭގަ ހަމަ މީހަކު މޫސާގެފާނު އަރިހަށް ވަޑާ އަންހެނަކު. އޭނަ ބަލިވެ އިނދެގެން އޭނަ ބުނި ތިމަންނަ ތައުބާވެގެން އައީ. އެހެންވީމަ މޫސާގެފާނު ދެން މި ކޮންކަމެއް ދެން ތިމަންނަ ޒިނޭކޮށްގެން. އަދި ޒިނޭ ކުރޭ ވިދާޅުވީ، މި ޒިނޭކޮށްގެން ތިމަންނަ މިއައީ ދަރިފުޅު ބަލިވެ އިނީމަ މީހުން އެކަން އެނގިދާނެތީ ދަރިފުޅު މަރާލާފަ. ދެންނެވި ސުބްޙާނަﷲ މިތަނުން ދާށޭ. ފާފައެއްގެ މައްޗަށް ފާފައެކޭ ތި ﷲ ކޯފާ މިތަނަށް އަތުވެދާނެ. ދެން މި ޖިބްރީލްފާނު ވަޑައިގެން ދެންނެވި އެކަމަނާ މާޔޫސް ތައުބާ ލާދޭށޭ. އެހެންވެ އަޅުގަނޑުމެން އެނގޭނެ ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ދުވަސްވަރުގަ ޣާމިދިއްޔާ ކިޔާ އަންހެން ބޭކަނބަލަކު. އެތަ އަންހެން މީހާ އެގޮތަށް މީހަކާ އިނދެގެން ބަލިވެ އިނދެގެން އާމަ ކީކޭތޯ ވިދާޅުވި. ދެންނެވި ތިމަން ޠާހިރު ކުރަން ބޭނުން. ދެންނެވި ވިހައިގެން އަންނާށޭ. ވިހައިގެން އާމަ ކީކޭތޯ ވިދާޅުވި. ވިދާޅުވީ ކުއްޖާ ގާތުން 2 އަހަރު ވަންދެން ކިރު ދޭށޭ. އަދި އެވަރުން ވެސް ނުވި. ދީނުގެ ﷲގެ ޝަރީޢަތު ކަނޑައެޅި ޙައްދު ޤާއިމު ކުރަން ކުއްޖާގެ ޙައްޤުތަކަށް ރައްކާތެރިކަން އަނިޔާވެރިވެދާނެ. ދެންނެވި ކާކުތޯ އެ ކުއްޖާ ބަލަހައްޓާނެ. އަޞްޙާބު ބޭކަލުން އެކަން ޒިންމާ ނެގީމަ އެކަމާ އެ ޙައްދު ޤާއިމު ކުރެއްވި. އެހެންވީމަ އިސްލާމް ދީން ޝަރީޢަތުގަ މިއޮތީ އެ ކުޑަކުއްޖާގެ ޙައްޤުތަކަށް އެއްވެސް ބާވަތެއްގެ ޖިސްމާނީ އަނިޔާ ފަދަ ކަންތައް ކޮށްގެން ނުވާނެކަން. ދެން އަޅުގަނޑުމެން މިސާލަކަށް އިސްލާމީ މުޖުތަމަޢެއްގަ އަޅުގަނޑުމެން އެއްގޮތަކަށް ވެސް ދެކެން ބޭނުން، އަޑުއަހަން ބޭނުން، ދެކެން ބޭނުންވާ، އަޑުއަހަން ބޭނުންވާ ވާހަކައެއް ނޫން، ދެކެން ބޭނުންވާ މަންޒަރެއް ނޫން. މިސާލަކަށް ތިކަން މި ކުރަނީ ތިމަންނަ ހެއްދެވި ފަރާތަށް ދޭތެރޭ ދެންމެގެ ޝޭޚް ނިމާލް ވިދާޅުވި، މިހާރު ގައިނިކޮލޮޖިސްޓުން ވެސް ވިދާޅުވޭ މިސާލަކަށް އިންސާނާ ކަނޑައެޅިގެން ދަރިފުޅު. މިސާލަށް އިންޑިއުސް އެބޯޝަން މި ކިޔާ. އެއީ އެބޯޝަންގެ ފަސް ވައްތަރެއް ހިމެނޭނެ. އޭގެ ތެރެއިން އަނިޔާ ޖިނާއީ ގޮތުން ދަރިފުޅު ވައްޓާލުމަކީ އެއީ ހަގީގަތުގަ މައިމީހާގެ ސިއްހަތަށާ އަދި އޭނާގެ ކަރާމަތަށާ އޭނާގެ ދަރިމައިވުމުގެ މި ނިޒާމަށް އެތައް ނޭދެވޭ އަސަރުތަކެއް ކުރާނެ. އަދި ފާފައިގެ އިތުރުން ކޮބާތޯ ކަނޑައެޅިގެން މިއޮތީ އިސްލާމީ ޝަރީޢަތު އަޞްޙާބުބޭކަލުން ދެންނެވި މިހާރު އަޅުގަނޑުމެން ދަރިޔަކު ނުލިބޭ ގޮތަށް ކުޑަކޮށް މި އަޅުގަނޑުމެން ޢަޒުލު ކުރުން ވެސް މިއޮތީ އެ ވަޢުދުލް ޚަފިއްޔު ގޮތުގަ އެ ކަނޑައަޅާ. މާނައަކީ ކުޑަ، މާނައަކީ ވަޢުދެކޭ، މާނަ ދަރި ވައްޓާލުން އެހާވެސް ބޮޑު ކުށެއް ގޮތުގަ ބައެއް ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ކަމެކޭ. އެހެނަސް މި ހިތާމައަކީ އިނގޭތޯ މި އަޅުގަނޑުމެން އަނެއް އިސްލާމް ދީނުގަ މިކަމަށް މިހާ ބޮޑު ނަފްރަތު ކުރާއިރު، މާނައަކީ މިހާ ބޮޑު ފާފައެއް ގޮތުގަ އިސްލާމް ދީނު ކަނޑައަޅުއްވާފައި ވެސް އަޅުގަނޑުމެން މުޖްތަމަޢު ތެރޭގަ ހަމަ އެއްކަލަ ފެން ބޮއިފަ ފެން ވައިލުން ކަހަލަ ގޮތަކަށް ހަމަ ދަރިން ބަލިވެއިނީމަ މައިންބަފައިން އެ ދަރިން ގޮވައިގެން ރާއްޖެއިން ބޭރަށް ގޮސް އެބޯޝަން ހެދުމާ މިކަހަލަ ކަންތައްތައް މަދުން ނަމަވެސް ހިނގާ ޚަބަރު އަޅުގަނޑުމެން ނޫސް މަޖައްލާތަކުން ލިބޭ. އެހެންވީމަ މި އަޅުގަނޑުމެން މިކަހަލަ ޕްރޮގްރާމްތައް ފޮނުވުމުގެ ބޭނުމަކީ ހަގީގަތުގަ މިކަހަލަ މަޢުލޫމާތު އާއްމުންނަށް ހިއްސާކޮށް، މިކަހަލަ ކަންތައްތަކީ އަޅުގަނޑުމެން ކުޑަކަމެއްކަމުގައި ހީވިކަމުގައި ވިޔަސް ވަރަށް ބޮޑު ކަމެއްކަމުގައި ބަޔާންކޮށްދިނުން. އަދި ހަގީގަތުގަ އެ ދެއްވި ނިޢުމަތް އެއީ އޭނަ ކޮންމެ ގޮތަކަށް ކަމުގަ ވިޔަސް އެ ނިޢުމަތް ދެއްވީމަ އެ ނިޢުމަތަށް ނުރުހޭ ކަމުގަ ވާނަމަ ގިނަ ފަހަރަށް އެ މީހާ ކިބައިން އެ ނިޢުމަތް ﷲ އެބަ ގެންދަވާ. އަދި އެ މީހާ ތާއަބަދަށް އެ ނިޢުމަތް ނުލިބޭ މީހެއް ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކޮށްދެއްވާ، ނުވަތަ މިންވަރު ކުރައްވާ. ދެން މި އަޅުގަނޑުމެން އަނެއް އަބަދުވެސް މި ބުނީ ދަރިންދެކެ ލޯބިވާން ޖެހޭނެ، އެކުދިންނަށް ހެޔޮކޮށް ހިތަން ޖެހޭނެ. އަދި އަނެއްބައި ފަހަރު ބުނީ އަޅުގަނޑުމެން ދަރިންދެކެ ވާ ލޯބީގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ހެދޭ ކުރެވޭ ކަންތައްތަކުގެ ސަބަބުން އެކުދިން އަނެއް މަގުން ކަސިޔާރުވެގެން ދާ ވާހަކަ. ދެން އަނެއް ސުވާލަކީ ޝޭޚް ނިމާލް، އަނެއް ދަރިންނަށް ލޯބި ދިނުމުގެ ވަކި މިންގަނޑެއް އޮވޭތޯ އިސްލާމް ދީނުން؟ ނޫނީ ހަމަ ހުޅުވާލާފައި ދޮރެއް ކަހަލަ ގޮތަކަށް އޮންނަ އެއްޗެއްތޯ އެއީ؟ އާދެ، ދަރިންނަށް މި ލޯބިވުމަކީ ނުވަތަ ދަރިންނަށް ލޯބި ދިނުމަކީ ދަރިން ބޭނުންވާ ހުރިހާ ކަމެއް ކޮށްދިނުމެއް ނޫން. އިނގޭތޯ؟ އިސްލާމީ ޝަރީޢަތުގައި އަދި އެއްވެސް ސަގާފަތެއްގަ އަޅުގަނޑަށް ގަބޫލެއް ނުކުރެވޭ ދަރިންނަށް ލޯބިވުމަކީ އެ ދަރިން ބޭނުންވާ ހުރިހާ ކަމެއް ކުރުމެއް. މިސާލަކަށް ދަރިޔަކު ބޭނުންވެދާނެ މި އަނެއްހެން މި ޒުލަކަށް ނުވަތަ މި ޖަނަވާރު މި ތަނަކަށް ގޮއްސަ، ޒޫއަކަށް ގޮސް، އާދެ، ހައިވާން ބަގީޗާއަކަށް ގޮއްސަ ހުންނަ އިރުގަ އެތަން މިސާލަކަށް މިނިކާ މި އަނެއް ޖަނަވާރެއް އެ ކޮށްޓަށް ވަދެ އަޅުގަނޑުމެން ދޫކޮށްލާނެތޯ؟ ދުލެއް ނުކުރާނެ ދެއްތޯ؟ އެއީ އެ ކުއްޖާ ކިތަންމެ ރުޔަސް، އެ ކުއްޖާ ކިތަންމެ ކަމެއް ބޭނުން ވިޔަސް އަޅުގަނޑުމެން ނުކުރާނެ. އެހެންވީމަ، އެއީ ދަރިފުޅު ދެކެ ލޯބިވުމަކީ، ދަރިން ދެކެ ލޯބިވުމަކީ، އެ ދަރިންނަށްޓަކާ، އެ ދަރިން ބޭނުންވާ ކޮންމެ ކަމެއް ކޮށްދިނުމެއް ނޫން. އަދި ބައެއް ފަހަރަށް ދަރިން ރުއީމަ ވަކި، އެ ދަރިން ރޯ ކޮންމެ ފަހަރަކު އެ ބޭނުންވާ ކަމެއް ކޮށްދިނުމަކީ ހަގީގަތުގަ ދަރިން ދެކެ ލޯބި ނުވޭ ބުނެވުމުގެ ފުރުސަތު އޮތް ކަމެއް. ހަލާކުރުން. ދަރިން ދެކެ ލޯބިވާ މަންމަޔަކު ބައްޕަޔަކު ހަގީގަތުގަ އެކުދިން ހަމަ ރޮއެލާ އިރަށް ނުވަތަ އެކުދިން ކަމެއް ބޭނުންވާ ހިނދަށް ވަގުތުން ވަގުތަށް އެކަމެއް ނުކޮށްދޭނެ. އިނގޭތޯ؟ އެ ހަގީގަތުގަ ދަރިންނަށް މި ލޯބިވާ މަންމަޔަކާ ބައްޕަޔަކު ދަރިން ތަރުބިޔަތު ކުރުމުގެ ހުރިހާ ގޮތަކުން، މިސާލަކަށް އިޤްތިޞާދީ ގޮތުން ކަމުގަ ވީ ނަމަވެސް، އިނގޭތޯ؟ ދަރިން މި މުޖުތަމަޢުގަ މި އަނެއް ކުދިން މިސާލަކަށް ބޮޑުވެގެން ދާ ހިނދުގަ ކުދިންނަށް ވިސްނާދޭން އެބަޖެހޭ ތިމަންނަ މި އަނެއް ބޭނުންވާ ކޮންމެ އެއްޗެއް ދުނިޔެއިން ތިމަންނައަށް ވަގުތުން ވަގުތަށް ނުލިބިދާނެކަން. އެ ތަރުބިޔަތަކީ ހަގީގަތުގަ އެންމެ ކުޑައިރުއްސުރެ ފެށިގެން ވެސް ދަރިންގެ ހިތުގަ އޮންނަން ޖެހޭ، ދަރިންގެ ހިތުގަ އުފެދެން ޖެހޭ، ހެދި ބޮޑުވަމުން އަންނަން ޖެހޭ މި ތަރުބިޔަތެއް ނުވަތަ މި އެނގުމެއް އެއީ އެ ކަންތައްތައް އެ ދަރިންގެ ހިތުގަ. މިއާ އެކީގަ އަޅުގަނޑުމެން ހަމަ ގަބޫލު ކުރަން ޖެހޭ އިސްލާމް ދީނުގަ އިނގޭތޯ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަކީ އަޅުގަނޑުމެންގެ ވެރި ރައްބު އިނގޭތޯ، މި ހުރިހާ އިންސާނުންގެ ވެސް ވެރި ރައްބު. ރައްބު އެންމެހާ އިންސާނުންނަށް އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެއް އިންސާނަކު އަނެއް އިންސާނަކު ދެކެ ވާ ލޯބި، މަންމަ މި ދަރިން ދެކެ ވާ ލޯތްބަށްވުރެ ބޮޑަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަ ލޯބިވޭ، ލޯބިވޮޑިގަންނަވާ އިންސާނުން ދެކެ. އިނގޭތޯ؟ އެހެންވީމަ ކުޑަކުދިން ދެކެ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ޚާއްޞަ ލޯބިވޮޑިގަތުމެއް އެބަ ލޯބިވޮޑިގަންނަވާ. އެހެންވީމަ އަޅުގަނޑުމެން މީންނަށް މުސްލިމުންނަށް އެ އިލާހުގެ އަޅުތަކުންނަށް އޮތް ކަމަކީ އެ އިލާހުގެ މި ޚާއްޞަ ލޯތްބެއްވާ ފަރާތްތައް. އިނގޭތޯ؟ ކުޑަކުދިން. އެހެން އެ ކުޑަކުދިންނަށް އަޅުގަނޑުމެންގެ ހިތުގަ ހަމަ ދެވެން އޮތް އެންމެ މަތީ ދަރަޖައަކަށް ލޯބި ދިނުން. އިނގޭތޯ؟ އެއީ ކޮންމެ މީހެއްގެ ދަރިއެއް ކަމުގަ ވީނަމަވެސް. އިނގޭތޯ؟ މިސާލަކަށް އަޅުގަނޑުމެންގެ ހިތަށް ކެތްވެގެން ނުވާނެ. އިނގޭތޯ؟ ކުޑަކުއްޖަކު މިސާލަކަށް މަގު ހުރަސް ކުރަނީ. އިނގޭތޯ؟ މި އޭނަގެ މަންމަ މިސާލަކަށް އޭނަ ވާނުވާއެއް ނޭނގިފަ ހުރި. އެކަމަކު އެ ކުއްޖާ މަގު ހުރަސް ކުރަމުން ދާ ހިނދުގަ އެތަން ބަލާލަން ހުންނަ މީހަކު ސީދާ ބަލާލަން ހުރެގެން ނުވާނެ މަގު މިސާލަކަށް ބާރަށް އެއްޗެހި ދުއްވާ ދާ މަގެއްގަ. އިނގޭތޯ؟ މާނައަކީ ތިމާގެ ދަރިއެއް ނޫނަސް އަނެއް މި ކޮންމެ މީހެއްގެ ދަރިޔަކަސް މި ހަލާކު ތެރެއަށް ވެއްޓިގެން ދާ ކަމުގަ ނަމަ. އެއްގޮތަކަށް ވެސް އަޅުގަނޑުމެންނަށް ހުއްދަވެގެން ވާނެ ކަމެއް ނޫން. އަދި އެއީ ބޮޑު މީހެއް ކަމުގަ ވާ ނަމަވެސް އޭނަގެ ހަގީގަތުގަ މި އަނެއްހެން އޭނަ އިންސާނިއްޔަތު ކަމަށްޓަކައި އެކަންކަން އަޅުގަނޑުމެން ކޮށްދޭން ޖެހޭ. ޚާއްޞަކޮށް މި އަނެއް ކުޑަކުއްޖެއް ކަމުގަ ވާނަމަ އަޅުގަނޑުމެން އެ ކުއްޖާއަކަށް މިފަދަ އަޅާލުންތައް ދޭން ޖެހޭނެ. މުޖުތަމަޢުގަ އެންމެ ބޮޑަށް އިނގޭތޯ އެކުދިންގެ، ކުދިންނަށް ލޯބި ދޭން ޖެހޭނެ ބަޔަކީ އަޅުގަނޑު ކުރިން ވެސް ވަރަށް ބަޔާން ކުރި ފަދައިން އެކުދިންގެ ގޭތެރޭ މަންމަޔާ ބައްޕަ. އިނގޭތޯ؟ އެހެންނަމަވެސް މި ލޯތްބަކީ ވަކި ހައްދެއްގެ ތެރޭގަ، ވަކި މިނެއްގެ ތެރޭގަ ގެންގުޅެން ޖެހޭ އެއްޗެއް. އަޅުގަނޑުމެން ދަރިންނަށް ވިސްނާވެސް ދޭން ޖެހޭނެ. ދަރިފުޅާއޭ މިސާލަކަށް ދަރިފުޅު ބޭނުންވާ ކޮންމެ ކަމެއް ކޮށްދިނުމަކީ ދަރިފުޅު ރޮއެލާ އިރަށް ކޮންމެ އެއްޗެއް ގަނެގެން ގެނެސްދިނުމަކީ އެއީ ދަރިފުޅު ދެކެ ލޯބިވުމެއް ނޫންކަން. އެ ދަރިފުޅަށް ވެސް ހަމަ ވަކި އުމުރަކާ ހިސާބަށް އައީމަ ވިސްނާދޭން ޖެހޭނެ. އިނގޭތޯ؟ މިކަހަލަ ކަންތައްތައް ކޮށްގެން އަޅުގަނޑުމެން ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް މި ދަރިން އަޅުގަނޑުމެން ބޭނުންވާ ގޮތަށް ނުވަތަ އިސްލާމީ ޝަރީއަތާ އެއްގޮތަށް މި ރަނގަޅު މުޖުތަމަޢަށް ފައިދާހުރި އިންސާނެއްގެ ގޮތުގައި އެ ކުއްޖާ ތަރުބިޔަތު ކުރެވޭނެ. އަދި ހަމަ މި ނިމާލުގެ ވާހަކައިން އަޅުގަނޑަށް އެނގުނު އެއްޗަކީ މިހާރު އަޅުގަނޑުމެން ދަރިންނަށް ލޯބިދިނުމުގައި ވެސް ވަކި މިންގަނޑުތަކެއް ގެންގުޅެން ޖެހޭނެ ކަމަށް. އެ ކުދިން ދެކެ ލޯބިންނޭ ކިޔާ ބުނާހާ ކަމެއް ބުނާހާ ގޮތަކަށް ކޮށްދޭކަށް ނުޖެހޭނެ. ބޮޑާހާ ކާލާ ކޮންމެ ފަހަރަކު އެ ބޮޑާ ހޭކި ކަމެއް ކުއްޖާ ކޮންމެ ކޮށްދޭކަށް ނުޖެހޭ ކަމުގަ ވާނަމަ އެ ކުއްޖާ ކޮންމެ ކަމަކަށް ޑިމާންޑް ކުރުމަށްޓަކާ އެކަން ބޮޑާ ހާކާ މިކަހަލަ ކަންތައްތައް ކުރާނެ. ދެން އަޅުގަނޑުމެން އަނެއް ވަރަށް ގިނައިން އަޑުއިވޭ ވާހަކައެއް މި މުޖްތަމަޢުގަ މި ކުދިން މި ކުށަށް އަރައިގަންނަ މެދުވެރިވާ ސަބަބުތަކާ އަދި އެނޫންވެސް ތަފާތު ވައްތަރު ވައްތަރުގެ މި އަނެއް މި ނުބައި ކަންތައްތަކަށް ނުވަތަ މަނެ މުޖްތަމަޢުގެ ކަންތައްތައް މި މަނާކޮށްފަ ހުރި ކަންތައްތަކަށް އަރައިގަތުމަށް މެދުވެރިވާ ސަބަބުތަކުގެ ތެރޭގަ އަދި ޚާއްޞަކޮށް މިސާލަކަށް ގޭންގުތައް އުފެދިގެން ދިއުމާ، އަދި މި މަސްތުވާތަކެއްޗަށް އަރައިގެން ދިއުމާ، އަދި ވައްކަން ކުރުމާ، މިކަހަލަ ކަންތައްތަކަށް އަރައިގެން ދިއުމުގެ މައިގަނޑު އަސާސުގެ ތެރޭގަ ހިމެނޭ ކަމެކޭ މި އާއިލީ ގުޅުން މި ރޫޅިފަ އޮތުން. އެހެންވީމަ މި ހަގީގަތަށް ބަލާއިރު މި އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމެއް އެއީ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދަރިން ދެއްވާފަ މިވަނީ ދެމަފިރިޔަކާ ހަވާލު ކުރައްވާފަ. އެއީ އެކަލާނގެ ކޯދުމަންތަކުން ހެކިތަކުގެ ތެރޭގަ ހިމެނޭ ކަމަކަށް ވާއިރުގަ އިއްޒަތްދީން ވިދާޅުވެފާނެތޯ މި އާއިލީ ބަދަހި ގުޅުމަކީ ކިހާ މުހިއްމު ކަމެއްތޯ ދަރިންނަށް ދިމާވާ މައްސަލަތައް ހައްލު ކުރުމުގަ؟ އާދެ، އަޅުގަނޑުމެންނަށް މި އެބަ އެނގޭ މިސާލަކަށް މި އާއިލީ ގުޅުމުގެ ތެރެއިން ދަރިންނާ ދޭތެރޭގަ މި ދެމަފިރިން އެކަކު އަނެކަކު ދެކެ ލޯބިވާކަން. އެ ދެމަފިރިންނަކީ ފުރަތަމަ ކަމަކީ ދަރިންނަށް އެ ފެންނަ މަންޒަރަކީ ނޭދެވޭ ނުސީދާ ގޮތަކަށް ދަރިންނަށް ނަފްސާނީ ގޮތުންނާ، ޖިސްމާނީ ގޮތުންނާ އަދި ވަރަށް ގިނަ ހެޔޮ ކަންތައްތަކެއް ލިބޭ ކަމެއް. އަދި މި ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅުން އަޅުގަނޑުމެން އެނގޭނެ މީހަކު ވީގޮތަކީ އޭނަގެ ދަރިއަކަށް ގޮވާލެއްވި. އެމީހެއް ދެ ދަރިން ތިބި. އެއް ދަރިފުޅަށް ގޮވާފަ އޭނަ ކާރިއަށް ގެނެސް ކުރިކަމަށް ފިރުމާލާ ބޮސް ދެއްވި. ދެން އަނެއް ދަރިފުޅު މި ގޮވާލި. އެކަމު އެ ދަރިފުޅު ގެނެސް ބޮސް ނުދެއްވާ ކާރިއަށް ބެހެއްޓި. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް فما عدلت ވިދާޅުވި ދަރިންގެ މެދުގަ ޢަދުލުވެރި ކަންތައްތައް ނުކުރެޔޭ. އެއީ އެއްކަންތައް. އަޅުގަނޑުމެން މިސާލަކަށް މީގަ މިއަދުގެ ހަމަ އެންމެ މުހިއްމު އަޅުގަނޑުމެންނަށް މި ކިޔާ މި ވާބަލް މި ގޮތުން އަޅުގަނޑުމެން އަނގަބަހުން މި ދަރިންނަށް ކަންތައްތައް މަނާ ކުރުމާ، ކަންތައްތައް ނުކުރާށޭ، ދަރިންގެ އަށަގަންނުމުގެ ސިފަތަކަކީ. އެކަންތައް ކުރުމުން އަޅުގަނޑުމެންގެ ތެރެއިން އާއިލީ ހަމަޖެހުން ވަރަށް މުހިއްމު ކަމެކޭ ބަދަހި ގުޅުމެއް އޮތުން. މިސާލަކަށް ދެމީހުން މި އިސްލާމް އެކަކު އަނެކަކު ޒުވާބު ކުރަނީ، އަނެކަކު ރުޅިއައިސް ވާހަކަ ދައްކަނީ، އަދި އެ ދެމީހުން އެކަކު އަނެކަކު މުޚާޠަބު ކުރަނީ ބޭއަދަބީ ބަސްތަކުން ނުވަތަ ހަރުކަށި އުސޫލުތަކެއް ވެއްޖެ ކަމުގަ މިހާރު އެބަ އެނގޭ ކުއްޖާ މިގޮތަށް ދިމާވި. ބައެއްފަހަރު ހަމަ ވަރަށް ގިނަ ސްކޫލްތަކުގަ ހަމަ މި ކުދިންގެ މިޒާޖުތަކާ ތަފާތު ރުޅި ގަދަ ކުއްޖަކަށް ވެގެން އެހެން ކުދިން ގާގެ ޖަހައިގެން މައްސަލަ ބަލާއިރު މިވާގޮތަކީ ގޭތެރެއިން މި މަންޒަރުތައް ކުދިންނަށް ޅަފަތުއްސުރެން ފެނިފަ ހުންނަނީ. ފެނުމުގެ ސަބަބުން އެމީހުންގެ ގުޅުމެއް ނެތް. މަންމަޔާ ބައްޕަ މި ގެޔަކު ނޫޅޭ. އެކުދިން އުޅޭ ނޫޅޭ ތަނެއް ގިނަ ފަހަރު އެކުދިންގެ ކޭތޯ، އެކުދިން ވާހަކަ ނަމާދު ކޮށްފިތޯ، ސްކޫލް ފިލާވަޅު ހަދާފިތޯ، މީވެސް ނުބަލާ. އެމީހުންގެ އަސްލު ޒިންމާއެއް ނުބަލާ. އެހެން މިގޮތަށް އެހެން އާއިލީ ގުޅުމަކީ ހަގީގަތުގަ އެހެންވެގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި މަސްއޫލިއްޔަތު މި ވަރަށް ޒިންމާދާރު، ވަރަށް މި ވަރަށް މުހިއްމު އަމާނާތްތެރިކަމާ، ޒިންމާދާރު ކަމާއެކު ހަވާލު ކުރެވިފަ ވަނީ. އަނެއްކާ އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ވަކިން ޚާއްޞަކޮށް ބައްޕަގެ ދައުރަކީ ވަރަށް، ބައްޕަޔަކީ ވަރަށް ޙިކުމަތްތެރި، އަދި ކެތްތެރި، ހިތްތިރި މީހަކަށް ވާން އެބަޖެހޭ. ހަރުކަށި މީހަކަށް ވެގެން ނުވާނެ. އެހެންވެ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް، إن الله سائل عما استرعاه أم ضيعه أم حفظه حتى يسأل الرجل عن أهل بيته. މާނަޔަކީ ޤިޔާމަތް ދުވަހަކުން އެބަ ކުރެވޭ އެމީހާ ހަވާލުކުރި އަމާނާތާ ދޭތެރޭގަ ރައްކާތެރިތޯ އިހުމާލުވީތޯ. އެގޮތުން އަނބިދަރިންނާ ބެހޭ ގޮތުން އެބަ ސުވާލު ކުރެވޭ. އޭނާގެ ބަހަކީ ފިރިމީހާ އޭނާގެ ދަރިންނާ ދޭތެރޭ ކަންތައް ކުރި. އެހެންވީމަ ހަގީގަތަކީ އާއިލީ ގުޅުން. މި ގުޅުމުގެ މައްޗަށް ބިނާ ކުދިންގެ ތަރުބިޔަތު ދާން ދެމަފިރިން ވަކިވެ، މިއަދު އަޅުގަނޑުމެން ހިތާމަ ވަރަށް ގިނަ އާއިލާތައް ރޫޅި، އޭގެ ސަބަބުން ހަމަ ދަރިންގެ ތަޢުލީމާ، އެކުދިންގެ ތަރުބިޔަތާ، އަދި ދެމަފިރިން ދޭން ބޭނުންވާ ހަގީގީ މާނާގެ ތަރުބިޔަތު ނުކުރެވޭކަން. ކިތަންމެ ވަރަކަށް މިސާލަކަށް އަޅުގަނޑުމެން ފަހަރެއްގަ ކޯޓް، އާއިލާ ބެހޭ ކޯޓަށް ގޮސް މައްސަލަ ޖައްސާ ކޯޓުން ގާނޫނަކުން އަޅުގަނޑުމެންނަށް ދަރިންގެ ހައްގުތައް އަދާކުރާށޭ ބުނީމަ މަހުން މަހަށް ދަރިންނަށް ދޭ އެއްޗެއް އެއްބައި މަޖުބޫރުވީމަ އެބަ ޖަމާކުރޭ. އެކަމަކު ހަގީގަތަކީ އެއީ އަޅުގަނޑުމެންނަށް އެ ލޯބިން ދަރިފުޅާ ދޭތެރޭ އަޅާލާ އޯގާތެރި ބައްޕަ އެންމެ ކުޑަމިނުން ފިރުމާލާ ފިރުމަކީ އަދި ކުއްޖާ ކުރާ ރަނގަޅު ކަންތައްތަކަށް އަޅުގަނޑުމެން އެ ކުރާ އެޕްރިޝިއޭޝަން މި ކިޔާ ކުއްޖާ ކުއްޖާ ހިތްވަރު ދިނުން. އަގުވަޒަން ކުރުން. އަގުވަޒަން ކުރުން. އަގުވަޒަން ކުރުމަކީ ވެސް އެއީ ކުއްޖާ ލިބޭ ވަރަށް ބޮޑު ކުރިއެރުމެކޭ. އެކަމަކު މި ކިހިނެއްތޯ މި ކަންތައް އަޅުގަނޑުމެން އާއިލާ ބަދަހި އާއިލާއަކަށް ވެގެން ނޫނީ އެގޮތަށް ކަންތައްތައް ކުރެވޭ. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ އިނގޭތޯ. ކުޑަކުދިންނަށް ދިމާވާ މައްސަލަތައް ހައްލު ކުރުމުގަ މި އާއިލާގެ މި ބަދަހި ގުޅުމަށްވުރެ މުހިއްމު އެއްޗެއް ނެތޭ. އިނގޭތޯ؟ އެއީ ހަގީގަތުގަ ފައުންޑޭޝަން، މި އެންމެ ބޮޑު ބޭސިކް. އިނގޭތޯ؟ ސަބަބަކީ އެހިސާބުން އަސްލު އެކަންކަން ރަގަޅަށް މި އެކަންތައްތައް ރަގަޅަށް ނެތީމަ، އެ ލަބިނާ ނުވަތަ އެ ފައުންޑޭޝަން ރަގަޅަށް ނެތީމަ ހަގީގަތުގަ ބޭރުތެރޭ ކުދިން މި ދާން ޖެހޭ އެންމެ ބޮޑު ސަބަބަކީ ވެސް. އިނގޭތޯ؟ އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ގިނައިން އަސްލު މި އަނެއް މި ބުނެވޭ މައިންބަފައިންނަށް ވެސް ހަމަ ދަރިން ތިމަންނަމެން ކިތަންމެ ރަގަޅަށް މަސައްކަތް ކުރި ކަމުގަ ވީނަމަވެސް މުޖުތަމަޢު މި ގޮތުން ސްކޫލް މަދަރުސާތައް މި ގޮތުން ނެތޭ ރަގަޅަށް ގުޅެވޭކަށް. ކުދިން ހަމަ ގުޅޭނެ ވަކި ހިސާބަކުން ގޭންގްތަކާ ނުވަތަ މި ނުބައި ކަންތައްތައް ކުރާ މީހުން. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވާނީ އެހެން ވެސް ވެދާނެ. އެހެންނަމަވެސް ހަމަ ގިނަ ފަހަރަށް އިނގޭތޯ، ގިނަ ފަހަރަށް ހަމަ އާއިލާގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް މި ނޭނގި ނަމަވެސް އިހްސާސް ނުކުރެވި ނަމަވެސް ކޮންމެސް ކަހަލަ ކަންތައްތަކެއް ހުންނަނީ. މިސާލަކަށް އިނގޭތޯ، ވަރަށް ވަރަށް ކުޑަކުޑަ މިސާލެއް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. ދަރިންގެ ކަމެއްގަ މަންމަޔާ ބައްޕަ ތަރުބިޔަތު ދިނުމުގަ އެދެމީހުންގެ މި އަނެއް އުސޫލު ދިމާ ނުވާ ކަމުގަ ވާނަމަ، އެ ބަދަހި ގުޅުން އެ ހިސާބުގަ ނޯންނަ ކަމުގަ ވާނަމަ، އޭގެ މާނަޔަކީ ހަމަ ދަރިފުޅަށް ނުބައި އަސަރު ކުރާނެ. މިސާލަކަށް މި އަނެއް ފޯނު ވަކި އެއްޗެއް ދެއްކުމުގަ އިނގޭތޯ؟ މަންމަ އޯކޭ ވެދާނެ އޭތި ދެއްކުމުގަ. އެހެންނަމަވެސް ބައްޕަ އޯކޭ ނުވެދާނެ އެ ދެއްކުމުގަ. އިނގޭތޯ؟ އެހެން އެއްކަލަ މި މަންމަ މި އަނެއް ދަރިފުޅާ ތީތި ނުބަލާށޭ އެހެން ބުނާ އެއްޗެއް ބައްޕަ އައިސް، ބައްޕަ އަންނަ ގަޑީގަ ހަމަ ފޯނުން އޭތި ދައްކާ ކަމުގަ ވާނަމަ ހިސާބުން ދަރިފުޅަށް ކޯއްޗެއްތޯ ވިސްނޭނީ؟ މާނައަކީ ދަރިންނާ މުއާމަލާތު ކުރުމުގަ މަންމަޔާ ބައްޕަގެ ބަސްމަގު ތަފާތުވުމާ. އާދެ، އެހިސާބުން އަސްލު އެދެމީހުންގެ މިސާލަކަށް ދެމެދުގަ އެދެކެވޭ އެއްބަސްވުމަކަށް އަންނަން ޖެހޭ ކަންތައްތައް އެއީ ދަރިފުޅަށް ފެންނަ ގޮތަކަށް ކުރަން ޖެހޭ ކަންތައްތަކެއް ނޫން. އެއީ ދަރިފުޅު މިސާލަކަށް ނިދާފަ އޮންނަ ގަޑީގަ ނުވަތަ ވަކިން ދެމީހުން ވާހަކަ ދައްކަން ހައްލު ކުރަން ޖެހޭ ކަންތައްތައް. ބައެއް ފަހަރަށް މީ ވަރަށް ކުޑަކުޑަ މިސާލެއް. ބައެއް ފަހަރަށް ހަމަ ދިމާވާ ކަންތައްތަކެއްގަ ހަމަ ދަރިފުޅު ކުރިމަތީގަ ޖަވާބު ވެސް ކޮށްފާނެ އިނގޭތޯ. އޭގެ ނޭދެވޭ އަސަރު މި ކުރަނީ ހަގީގަތު އަޅުގަނޑުމެންނަށް ނޭނގި، އަޅުގަނޑުމެން އިހްސާސް ވެސް ނުކުރެވޭ މިންވަރަށް ދަރިންނަށް އޭގެ ނޭދެވޭ އަސަރު ކުރޭ އިނގޭތޯ. ދަރިން އަސްލު ހަގީގަތުގަ ފަހަރެއްގަ މި އަނެއް ކުދިން ނުބުނެފާނެ ކުދިންގެ މި މަންމަގެ ކުރިމަތީ ބައްޕަ ކުރިމަތީގަ ތިމަންނަ ވަރަށް ދެރަވޭ. އެހެންނަމަވެސް އެކުދިންގެ ސިކުނޑިއަށް އެކުރާ އަސަރަކީ ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ތަސައްވުރު ވެސް ނުކުރެވޭ ފަދަ ބޮޑު އަސަރެއް. އެހެންވީމަ ހަގީގަތުގަ ދަރިންދެކެ ލޯބިވާ މަންމަޔަކު، ދަރިންދެކެ ލޯބިވާ ބައްޕަޔަކު، އޭނަގެ މަންމަ ކުރިމަތީ، ދަރިފުޅު މަންމަ ކުރިމަތީގަ، ދަރިފުޅު ބައްޕަ ކުރިމަތީގަ އެއްގޮތަކަށް ޖަވާބެއް ނުކުރާނެ. އިނގޭތޯ؟ އެއީ ހަމަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެކަމާ ދޭތެރޭ ވިސްނާލަން ޖެހޭ ކަމެއް. އާދެ، އެހެންވީމަ އަޅުގަނޑުމެން ދަރިން ތަރުބިޔަތު ކުރާއިރުގަ ފުރަތަމަ ކަމަކީ މި އަޅުގަނޑުމެން ނަމޫނާއެއް ކަމުގަ ވުމާ، އަދި މި މަންމަޔާ ބައްޕަޔާ ދަރިން ތަރުބިޔަތު ކުރުމުގަ އެއްވާހަކައެއް ކުރުން. މިސާލަކަށް ކުއްޖަކަށް ކަމެއް މަނާ ކުރާ ކަމަށް ވަންޏާ މަންމަ މަނާ ކުރި ކަމެއް ބައްޕަ ހުއްދަ ދީގެން ނުވާނެ، ބައްޕަ މަނާ ކުރި ކަމެއް މަންމަ ހުއްދަކޮށްގެން ނުވާނެ. ދެން އަނެއް އުފެދޭ ސުވާލަކީ މިހާރު ތައުލީމާ ތަރުބިޔަތާ މި ދުޅަހެޔޮ ސިއްހަތެއް ހޯދާ ދިނުމަކީ އެއީ ސަރުކާރުގެ ޒިންމާއެއްތޯ ނުވަތަ ސްކޫލް މަދަރުސާތަކުގެ ޒިންމާއެއްތޯ ނުވަތަ މައިންބަފައިންގެ ޒިންމާއެއްތޯ؟ މި ޒިންމާ މި އެޅެނީ ކޮންބައެއްގެ ބޮލުގަތޯ ޝޭޚް އިއްޒުއްދީން؟ އާދެ، މީ ހަމަ މި އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ކަމަކީ ކުއްޖާގެ ފުރަތަމަ މަދަރުސާއޭ، ކުއްޖާގެ ފުރަތަމަ ބިންގަލަކީ އޭނަގެ އަސްލު އަޅުގަނޑު މިކިޔާ ކިންޑަގާޑަން، އޭނަ ގޭތެރެ. އެހެންނޫންތޯ؟ އެއީ މިއޮތީ الأم مدرسة إذا أعددتها، މާނައަކީ މަންމަ މަދަރުސާއަކަށް މިވަނީ. އެ ކުއްޖާ އެގޮތުގަ ތައްޔާރު ކުރަން ޖެހެނީ. އެ ކުއްޖާ އަސްލު މުޖުތަމަޢަށް މި ނެރެނީ ގޭތެރެއަކުން، މަންމަޔާ ބައްޕަ. އަޅުގަނޑުމެން ބޭނގެ މިސާލަކަށް ހެދިބޮޑުވާ ގަހެއްވެސް، އެ ގަހުގެ ރަނގަޅު މި ހަމަ ގަހެއްގޮތުގަ ހެދިގެން ނޫނިއްޔާ، އޭގެ އަސްލު ރަނގަޅު މޭވާއެއް ނާޅާނެ. އެހެންނޫންތޯ؟ އެހެންވީމަ އަސްލަކީ އިސްލާމް ދީނުގަ މިއޮތީ ދަރިފުޅުގެ ސިއްހަތަށް ވަރަށް ބޮޑު ޚާއްޞަކަމެއް. މިސާލަކަށް މައިމީހާގެ ހަށިގަނޑަށް ގެއްލުންވާ ފަދަ ކަންތައްތައް. މިއަދު އަޅުގަނޑުމެންގެ ވަރަށް ގިނަ މައިން ހަމަ ސިނގިރޭޓުވެސް ބޯ މީހުން ވާހަކަ އެބަ ދައްކާ، ގުޑުގުޑާ ބޯ ވާހަކަ އެބަ ދައްކާ. އަދި އަޅުގަނޑުމެން ތެރޭ މިސާލަކަށް ދަރިފުޅު ސިއްހަތަށް ޑޮކްޓަރަށް ދިޔައިމަ ޑޮކްޓަރު ބުނަނީ މިވެނި އެއްޗެއް ބޭނުން ނުކުރާށޭ. ކީއްވެންތޯ މިކަން މި ކުރަނީ؟ އެހެންވީމަ ކުއްޖާގެ އަސްލަކީ މި ސިއްހީ ދުޅަހެޔޮކަން އަޅުގަނޑު މި ކިޔާ ނަފްސާނީ ދުޅަހެޔޮކަމަށްވެސް އަދި ހުރިހާ ކަމެއް ސަލާމަތް ބުއްދިއެއް މި ހުރެގެން މި ސަލާމަތް ހަށިގަނޑެއްގެ ސަލާމަތް ބުއްދިއެއް ހުންނާތީ އެ ކުއްޖާ. އެހެންވީމަ އެގޮތުން އަސްލު މި މަސްއޫލިއްޔަތުގެ އެންމެ އިސް ފަރާތަކީ މައިންބަފައިން. ދެން މައިންބަފައިންނަށް އަޅުގަނޑުމެން ބޭނގެ އިސްލާމް ދީނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ وعلى المولود له رزقهن وكسوتهن بالمعروف. މާނައަކީ ދަރިފުޅަށް، ތުއްތު ދަރިފުޅަށް އެ ކުއްޖާޔަށް މި އެ ކުއްޖާ ދޭންޖެހޭ ކާބޯތަކެތި، ކާނާ، ހައްގު، ޅަފަތުގަ ކުއްޖާ ޖެހޭ، އަދި އެ ކުއްޖާ އޮނެ އޮރިޔާން، މާނައަކީ ހެދުމާ އެއްޗެއް ހޯދަ ދިނުމަކީ، ހެޔޮ ގޮތުގަ ހޯދާ ދިނުމަކީ ކުއްޖާގެ ބައްޕަ ނުވަތަ މަންމަ ދެ މީހުންނަށް ވެސް އޮން މަސްއޫލިއްޔަތެކޭ. އެހެންވީމަ މީގަ އަޅުގަނޑުމެން މި ގާތުން ދިނުމާ ކުއްޖާ والوالدات يرضعن أولادهن حولين كاملين لمن أراد أن يتم الرضاعة. މާނަ މަންމަޔަށް މިއޮތީ މި އަންހެން ކަނބަލުން މާނަ މިއޮތީ އެމީހުންގެ ދަރިންނަށް 2 އަހަރު ވަންދެން ގާތުން ދޭށޭ. އަދި އެމީހުން އެ ދެމީހުން ވާހަކަ ދައްކާގެން ހުއްޓާ ކަމުގަ ވާހަކަ ދައްކާ. އެހެންވީމަ ކުއްޖާއަށް ފައިދާ ހުރި ހުރިހާ ކަންތައްތަކަށް އަޅުގަނޑު އެބަ ޖެހެޔޭ. އެކަމަކު ހިތާމަޔަކީ މިއަދު އަޅުގަނޑުމެންގެ ދަރިން ބައެއްފަހަރު ހަމަ މި ތަނަވަސްކަން ނެތޭ. ބުނެގެން މިގޮތަކަށް ނެތޭ ދަރިންނާ ދޭތެރޭ. އަޅުގަނޑުމެން ދަރިން އެ ބަލިވެ އިންނައިރުވެސް އަދި ބަލިވުމަށް ދަރިފުޅު ވިހައިގެން ވެސް ދަރިފުޅާ ދޭތެރޭ ޞިއްޙަތާ ދޭތެރޭގަ އަޅުގަނޑު ވިސްނާ ފަދައިން ދަރިފުޅު ތަރުބިއްޔަތާ ދޭތެރޭގަ ވިސްނަން އެބަޖެހޭ ކޮންމެ މަޔަކާ ބަފަޔަކުވެސް. އަނީސް، މި ސުވާލަކީ މިހާރު މި އަޅުގަނޑުމެން މި ދައްކަނީ އިސްލާމް ދީނުގަ ކުދިންގެ ހައްގުތައް ރައްކާތެރިކުރުމަށް ބާރުއަޅާފަ މިންވަރާ ބެހޭގޮތުން. ދެ ސުވާލަކީ މިހާރު މި އިސްލާމީ ވެއްޓެއްގަ ކުދިންގެ ހައްގުތައް ރައްކާތެރިކުރުމަށްޓަކާ އަދާކުރަންޖެހޭ ޒިންމާތަކެއް ކޮބައިތޯ؟ މާނައަކީ އެއީ ހުރިހާ އެންމެން ޝާމިލުވާ ގޮތަށް، މާނައަކީ ފަރުދީ ގޮތުންނާ ޖަމާޢީ ގޮތުން. ޝޭޚް ނިމާލް. އާދެ، އިސްލާމީ ވެއްޓެއްގަ ހަގީގަތުގަ ކުޑަކުދިންގެ ހައްގުތައް ރައްކާތެރި ކުރުމަށްޓަކާ މި އަދާކުރަންޖެހޭ ޒިންމާތަކަކީ ހަމަ ފަރުދީ ގޮތުން ވެސް އަދި އިޖްތިމާޢީ ގޮތުން ވެސް ޖަމާޢީ ގޮތުން ވެސް ކުރަންޖެހޭ ކަމެއް. ފަރުދީ ގޮތުން ކުޑަކުދިންގެ ހައްގުތައް ރައްކާތެރި ކުރުމަށްޓަކާ ކޮންމެ މީހަކު ވެސް އޭނާ މިސާލަކަށް މި އަނެއް ކުޑަކުއްޖަކަށް މި ގެއްލުމެއް ނުވަތަ އަނިޔާއެއް ނުވަތަ ނޭދެވޭ ފަދަ ކަމެއް ދިމާވާ ހިނދުގަ އޭނާ އެހެން މީހަކު އެކަން ކޮށްފާނެ ކަމަށް ބަލައިގެން ހުރެގެން ނުވާނެ. އިނގޭތޯ؟ އޭނައަށް އެ އަނިޔާއެއް ލިބެނީ އެއީ އޭނަގެ މަންމަގެ ފަރާތުން ކަމުގަ ބައްޕަގެ ފަރާތުން ކަމުގަ ވީނަމަވެސް، އެންމެ ފުރަތަމަ ފިޔަވަޅު އޭނަ އަޅަންޖެހޭ. އެންމެ ފުރަތަމަ ފިޔަވަޅަކީ އެމީހުންނަށް ނަސޭހަތް ދިނުން. އިނގޭތޯ؟ އެމީހުންނަށް ނަސޭހަތް ދިނުން. އެއީ ފަރުދީ ގޮތުން މިސާލަކަށް އަވަށްޓެރިޔަކަށް ވެސް ވެދާނެ ނުވަތަ ތިމާގެ މީހަކަށް ވެސް ގާތް މީހަކަށް ވެސް ވެދާނެ، ރަޙްމަތްތެރިޔަކަށް ވެސް ވެދާނެ. އެހެން ވެއްޖެއްޔާ މި ކުޑަކުއްޖާއަށް ނޭދެވޭ ކަންތައްތަކެއް އަނިޔާއެއް ޖިސްމާނީ ތަރުބަވީ މިގޮތުން ކޮންމެ ޞިއްޙީ އަނިޔާއެއް ވެސް ލިބޭ ކަމުގަ ވާ ނަމަ، ޞިއްޙީ ގޮތުން މި އަދާކުރަންޖެހޭ ކަންކަމެއް އަދާނުކޮށްފި ކަމުގަ ވާނަމަ ވެސް އަނިޔާއެއް އިނގޭތޯ؟ އެހެން އެފަދަ ކަމެއް ފުރިހަމަ ނުކޮށްދީ ހުރެއްޖެ ކަމުގަ އެނގޭ ކަމުގަ ވާނަމަ، އެންމެ ފުރަތަމަ ކަމަކީ ހަމަ ނަސޭހަތް ދޭންޖެހޭ އިނގޭތޯ؟ ތިހެން ކަންތައްތައް ނުކުރާށޭ، ތި ޒިންމާއަކީ ޤިޔާމަތްދުވަހު ސުވާލު ކުރެވޭނެ ތި ކަންކަމާ ދޭތެރޭ އިނގޭތޯ؟ މި ﷲ ހަވާލު ކުރެއްވި އަމާނާތެކޭ. އޭނައަށް ހަނދާން ކޮށްދޭންޖެހޭ. އެވަރުން ވެސް އޭނަ ހަނދާން ނުކޮށްދެވިއްޖެ ކަމުގަ ވާނަމަ ހިސާބުން މި ތަކުރާރުކޮށް ނަސޭހަތް ދިނުމާ އެކީގަ އެކަމުގަ އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުމަށްޓަކާ އޭނަ ހަމަ ކަމާބެހޭ ފަރާތްތަކަށް އެކަން މި އަންގަން ވާނެ ހަގީގަތުގަ. އެހެން ނޫނީ އޭނަ ފަރުވާކުޑަ ކުރި ކަމަށް ބެލެވޭނީ. ސަބަބަކީ އޭނައަށް އެނގިހުރެ އޭނަ އެކަމަށް އަޅާނުލާ ދޫކޮށްލީމަ. ޖަމާޢީ ގޮތުން ބަލާ ހިނދުގަ މުޅި މުޖުތަމަޢު އެކީގަ ކުޑަކުއްޖަކަށް އަނިޔާއެއް ގެއްލުމެއް މި ދެރަކަމެއް މެދުވެރިވާ ހިނދުގަ މުޅި މުޖުތަމަޢު ހަގީގަތުގަ އެކު އެކީގަ މިކަމަށް ހޭލުންތެރިވާން އެބަޖެހޭ މިކަންކަމުން ސަލާމަތްވުމަށްޓަކާ. އިނގޭތޯ؟ ހަމަ ކޮންމެ އާއިލާއަކީ ހަގީގަތުގަ މި ކުޑަކުދިންނަށް މި ލިބެންޖެހޭ ހައްގުތައް، އިސްލާމީ ޝަރީޢަތު ކަނޑައަޅުއްވާފައިވާ ހައްގުތަކަކީ ކޮބައިކަން އެނގެންޖެހޭ އާއިލާއެއް. މީގެ އެންމެ މުހިއްމު ކަމަކީ ހަގީގަތުގަ މި މީހުން މި އަނެއް ޒުވާނުން އެކަކު އަނެކަކަށް ކައިވެނި ކުރުމުގެ ކުރިން، މާނައަކީ ފިރިހެނަކު އަންހެނަކާ، އަންހެނަކު ފިރިހެނަކާ ކައިވެނި ކުރުމުގެ ކުރިން، އިނގޭތޯ؟ މި ކައިވެނީގެ ގުޅުން ފެށުމުގެ ކުރިން ކޮބައިކަން ހަގީގަތުގަ މީގެ މަޤްޞަދަކީ ރަނގަޅު ޖީލެއް ބިނާ ކުރުން ކަމުގަ ވާ ހިނދުގަ ކުޑަކުދިންނަކީ އެމީހުންނަށް އިސްލާމީ ޝަރީޢަތު ކަނޑައަޅުއްވާ ހައްގުތަކީ ކޮބައިކަން އެކަމުގެ ހޭލުންތެރިކަން ލިބިގަތުން، ހޭލުންތެރިކަން ފޯރުކޮށްދިނުމަށް މުއައްސަސާތަކުން މަސައްކަތް ކުރުން. މި ރަށު ފެންވަރުގަ އަދި އަތޮޅު ފެންވަރުގަ އެކި އެކި ހިސާބުތަކުން ހަގީގަތުގަ މުއައްސަސާތަކުން ވެސް ހަމަ ކަމާ ގުޅުންހުރި މުއައްސަސާތަކުން ވެސް ކުޑަކުދިންގެ ހައްގުތަކުގެ ވާހަކަ ހަގީގަތުގަ ބަޔާންކޮށްދިނުން. މިގޮތަށް މިކަން ބަޔާންކޮށްދޭ ހިނދުގަ އަޅުގަނޑުމެން އިސްލާމީ ޝަރީޢަތުގަ އޮންނަ މި ރަނގަޅު ގޮތް ފުރިހަމައަށް ބަޔާންކޮށްދިނުމާ އެކީގަ ދުނިޔެވީ ގޮތުން އައިސް ހުރި ކަންތައްތައް ވެސް ހަމަ ބަޔާންކޮށްދެވިދާނެ. އިނގޭތޯ؟ އަދި އިއްޒުއްދީން، މި އަޅުގަނޑުގެ މި ވަރަށް ބައިވަރު ސުވާލުތައް ހުރި ވަގުތު ނެތުމާއެކު އެއް ސުވާލު ދަންނަވާލާނަން. އެއީ ކުޑަކުދިންގެ ހައްގުތައް އިހުމާލުވުމުން ދެދުނިޔޭގަ ލިބިދާނެ ގެއްލުމަކީ ކޮބައިތޯ ވިދާޅުވެފާނަންތޯ؟ ޝައްކެއް ނެތް. ފުރަތަމަ ކަމަކީ، މީހަކު ދުނިޔެމަތިން ވެސް މި ކުޑަކުދިންގެ ހައްގުތަކަށް ރައްކާތެރި ނުވާ މަޔަކު ބަފަޔަކު ވެއްޖެ. މުޖުތަމަޢުގަ އެމީހާއަކީ ހަގީގަތުގަ ދިރި ހުއްޓަ ދިރި މަރުވެފަ ހުރި މީހެއް ފަދަ މީހެކޭ. އޭނަގެ މި މީހުންނަކީ އެހެން މީހަކުވެސް އޭނައަކަށް ދުވަހަކު އިތުބާރެއް ނުކުރާނެ. އެއީ ކީއްވެގެން؟ ކޮންމެ އާއިލާއެއްގެ ވެސް އެ މޫނު ބަލާ ލޯގަނޑަކީ އެމީހުންނަށް ލިބޭ ދަރިން ހެޔޮގޮތަށް ތަރުބިޔަތުކޮށް، މައިންބަފައިންނަށް އަސްލު ކޮން ފަޚުރެއްތޯ އޮތީ؟ އަދި އޭނައަށްޓަކާ އޭނަގެ ދަރިންގެ ހައްގުތައް ބަރާބަރަށް ދަރިންނަށް ދޭންޖެހޭ އޯގާތެރިކަމާ، އެމީހުންނަށް ދޭންޖެހޭ ތަޢުލީމާ ތަރުބިޔަތު ރަނގަޅު ގޮތުގަ އެކުއްޖާ ބަލާ ބޮޑުކޮށްގެން ނޫން ގޮތަކަށް ކިހިނެއްތޯ އޭނަޔަށް އުޚްރަވީ ޙަޔާތު ނުވަތަ މަރުވުމަށް ފަހު އޭނަ ފައިދާ ކުރާނެ. އަނެއްކާ ޤިޔާމަތްދުވަހު އަޅުގަނޑުމެން އެނގޭ އެ މީހުންގެ ދަރިފުޅުންގެ ޒިންމާ ދޭތެރޭ ކުރިން ސަރ އިޝާރާ ކުރިން އިހުމާލު ސުވާލު އެބަ ކުރެވޭ. އަދި އެމީހަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހައްގު އެ ދަރިންނާ ދޭތެރޭގަ މިސާލަކަށް އެ ބައްޕަ ނުވަތަ މަންމަ ޅަފަތު ކުއްޖާޔަށް އުނގަންނާ ދޭންޖެހޭ ތަރުބިޔަތު ކޮށްފަ ހުރިތޯ، ޤުރުއާން އުނގަންނާ ދިންތޯ، އިސްލާމީ އަދަބުތައް ދަސްކޮށްދިންތޯ، ދުނިޔޭގެ މީހުންނާ އެކީގަ އުޅެން ދަސްކޮށްދިންތޯ، މުޖުތަމަޢުގަ އުޅެން މި ދަރިންގެ ވާހަކަ އިޖްތިމާޢީ މީހުންނާ ގުޅިގެން އުޅެން ދަސްކޮށްދިންތޯ، ހުރިހާ ކަންތައްތަކާ ބެހޭގޮތުން އެ ޒިންމާ އުފުލަން ޖެހޭ. އެހެންވެ ޝަރީޢަތުގެ މަތީ ކުއްޖާގެ ތަކްލީފް ލިބޭ އުމުރުން 15 އަހަރު ފުރުމުގެ ކުރިން މި ކުރާ ހުރިހާ ކަމެއްގެ ޒިންމާ މައިންބަފައިންގެ ބޮލުގަ އެޅިގެން މިދަނީ. އަދި އެއަށްފަހުވެސް އަދި ނުފުދޭ. އިނގޭތޯ ހަމަ ކުއްޖާ މި މަރު ވަންދެން ވަކިން ޚާއްޞަކޮށް އަންހެން ކުއްޖެއް ކަމަށް އެ ކުއްޖާ ކަންތައް ބެލެހެއްޓުން މިވަނީ މައިންބަފައިންގެ ކޮނޑުގަ އެޅިފަ. އަދި މި ހަނދުމަ މި ސިލްސިލާގެ ޕްރޮގްރާމްތަކުގަ އަޅުގަނޑުމެން ވާހަކަ ދައްކަނީ އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ އޭރަކަށް ވަރަށް މުހިއްމު ކަމަށް އަޅުގަނޑުމެންނަށް ފެންނަ މައުޟޫޢުތައް ހޮވާލައިގެން މައުޟޫޢުތަކަށް ތިބޭފުޅުންނަށް ބޭނުންވާ ދީނީ މައުލޫމާތު އަދި ދުނިޔަވީ މައުލޫމާތު ހިމަނައިގެން މި މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން ގެނެސްދޭ ޕްރޮގްރާމެއް ހަނދުމަ ޕްރޮގްރާމަކީ. ކޮންމެ ދުވަހަކުވެސް އާދިއްތަ ދުވަސް ފިޔަވާ ކޮންމެ ދުވަހެއްގެ ހެނދުނު 10 ގަޑި ބަޔަށް 11 ގަޑި ބަޔަށް އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް އޮންނާނެ. އެހެންވީމަ އަޅުގަނޑުމެންގެ މި އެދުމަކީ ހުރިހާ ބޭފުޅުން ވެސް މި ވަގުތުކޮޅު އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމް އަޑުއެއްސެވުމަށްޓަކާ ހުސްކޮށްލައްވައިގެން ލިބިފައި ހުރި މައުލޫމާތު އިތުރަށް ތާޒާ ކުރައްވާ، އަދި ނޭނގޭ މައުލޫމާތުތަކެއް އިތުރަށް ލިބިވަޑައިގެން ހޯއްދަވައިގެން އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ހަޔާތް ބާއްޖަވެރި ކުރެއްވުން. އަޅުގަނޑުމެންގެ ދަރިންނަކީ ހެޔޮލަފާ ދަރިން ގޮތުގަ ތަރުބިޔަތު ކުރުމަށްޓަކާ މިއަދުގެ ޕްރޮގްރާމުގަ މި ބޭފުޅުން މި ދެންނެވި މައުލޫމާތުގެ އަލީގަ މި އަލުން އާ ޞަފްޙާއެއް ފައްޓައިގެން ދަރިން ހެޔޮގޮތުގަ ތަރުބިޔަތު ކުރުމަށް މަސައްކަތް ކުރުމަކީ އަޅުގަނޑުގެ ހަމަ މިއަދުގެ ޕްރޮގްރާމުގަ އަޅުގަނޑުމެންގެ މަޤްޞަދު ނުވަތަ އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް ދޭން ބޭނުންވާ ހަދިޔާއެކޭ. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން އެންމެންނަކީ ހެޔޮބަސް ޤަބޫލު ކުރާ، ހެޔޮބަސް އަހާ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. وصلى الله وسلم على سيدنا محمد وعلى آله وصحبه وسلم. ތިބޭފުޅުން ވެސް ވަޑައިގެން އަޅުގަނޑުމެންނަށް ތިބޭ މައުލޫމާތަށްޓަކައި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. والسلام عليكم ورحمة الله تعالى.